Ghost Story War Channel ကိုတင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်လင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့ကောင်းလုံတက်သေးဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းကိုထောင်လင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇာတ်လမ်းကြောင့်ရမစားသေးခင်မှာ Ghost Story War Channel ကို Subscribe နဲ့တူဘေးနားခလုံးလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါဒါဆိုတော့ဆက်လိုက်ပါတော့မယ်။ကျမတော့ခိုင်ပါရှင်။ဘဝသည်အစဉ်တစ်ပြင်းလှုပ်ရှားနေတယ်။ပြောင်းလဲနေတယ်စကန်နဲ့အမျှအချိန်တိုင်းအချိန်တိုင်းအတိတ်ဟောင်းတွေကိုခြံရပြီးတော့သက်လွင်တဲ့ပြစ်စုံပံကိုကြော့ဖြတ်အနာဂတ်စီကိုရွေးရှာနေတာသူဘဝဇက်ခုံရဲ့ရေစရာကောင်းတဲ့တန်ဝေကယူစရာကောင်းတဲ့ဆတ်ဆုပ်ရွှန်ရှားပွေရာကောင်းတဲ့တိုးတက်အားကျပွေရာကောင်းတဲ့ဖြတ်တန်းမှုတွေကိုနေ့စဉ်နဲ့အမျှကြုံတွေ့နေရလင်ကစားအဲ့ဒီအချိန်ရတွေကကောင်းလုံနဲ့မဆိုင်ပါစေတကယ်တော့ကောင်းလုံဟာလူဘဝဇက်ခုံပေါ်မှာအဖြစ်အပျက်တွေအတွက်ပွဲချီပရိသတ်တသက်တာဖြစ်ခဲ့တာပါကောင်းလုံဟာစိတ်ခံဘော်ဒရာတစ်ခုရဲ့နာမည်ဖြစ်ပြီးတယ်။မြေဝကျုံးမမျိုးတမျိုးရဲ့အချက်ချကြတဲ့ဘော်ဒရာလည်းဖြစ်ပြီးတယ်။တခြားမျိုးတွေမှရန်ကုန်ကိုသွားပြီးဆိုရင်ကောင်းလုံဘော်မှာခရီးတစ်ထောင်နားပြီးတော့မှခရီးဆက်ရတယ်လို့ရန်ကုန်ကနေပြန်လာပြီးဆိုရင်လည်းကောင်းလုံကိုကြော့ဖြတ်ပြီးတော့မှလိုရာခရီးကိုဆက်လို့ရှိကြတယ်။ဒါကြောင့်လေကောင်းလုံဘော်ဒရာရှိတဲ့စိတ်ခံမျိုးဟာနေရောညပါအမြဲတမ်းလူစီကားနေတာတေမာဝင်ထွက်ကလည်း24နာရီနေရောညပါအဆက်မပြတ်ရှိလျာစိတ်ကန်းကြွားဝိုက်ဈေးရောက်တဲ့သူစိုက်ကားသမားအလုပ်သမားတွေပြင်ခီးတဲ့တွေပါအမြဲလိုလိုစီကားရှုပ်ထွေးနေတယ်အစားအသောက်အစုံရနိုင်တဲ့ညာစည်းဆိုင်တွေကြောင့်လေအစင်ပြေလေတယ်ဘောဒရာပေါ်မှာတေမာအဝင်ထွက်ခီးစင်တွေချိတ်ဆွဲထားတဲ့အတွက်ကြောင့်ခီးတဲ့တွေကဘောပေါ်မှာခီးစင်ကိုကြည့်ပြီးစောင့်ဆိုင်နေကြတာခီးတဲ့တွေကြားထဲမှာကိုရဆက်လက်ထမင်းကြောမော်ဟင်ကခောက်ဆွဲအကြောဆုံးကောင်းချင်းချုပ်မုတ်ဖတ်ထုပ်ပစွန်စီပစွန်စီနဲ့ရေခဲရောင်သူမကြမ်းစုံလင်းရှုပ်ထွေးလာပြီးတယ်။နေမောင်ကြော်တန်းစိမ့်မက်ခင်ဦးစတဲ့လူငယ်လေးတွေဟာကောင်းလုံကိုအမေပြုတ်ပြီးဈေးရောက်နေကြတဲ့သူလေးတွေသာဖြစ်ကြတယ်။သူတို့ဟာစိတ်ကဲမျိုးမှမွေးဖွားကြီးပြင်းလာကြတဲ့သူတွေပြီးပြီးသူတို့ဘဝလေးတွေအတွက်ဒီဘောဒရာကိုအမေပြုတ်နေကြရတာ။အတွေ့အကြုံရဘဲတဲမောဗန္ဒနိုင်မှာဝင်မဲ့ထွက်မရစမှန်အောင်ပြောနိုင်ကြပါသေးတယ်။ရေစုံရေစံလေစုံလေစံကိုကြည့်ပြီးမိနစ်နာရီမလွဲခံမနိုင်ကြလျာတခါတရံပြည်တွင်းရေကြောင်မှာကြေညာချက်ထတာမှာတိတ်ကြမှန်ကန်ကြပါသေးတယ်။ညံမောင်သူကိုဖောက်ထွင်းပြီးဝေကနေဖြာစင်လာတဲ့တဲမောစလိုက်မီးအောင်တစ်ခုကြောင့်ခေတ္တမှငိုင်မင်းနေတဲ့ဘော်ဒရာဝင်းကျင်တစ်ခုလုံးဟလုံးရှာရှာဖြစ်သွားလိမ့်တော့တယ်။မော်ကျွန်းတဲမောဝင်လာပြီဟေ့ဘသူကအတန်ခက်ကြဲကြဲနဲ့အွန်လိုင်းမှမသိပါဘူး။ကြားရသူအပေါင်းကတော့မိမိတို့သက်ဆိုင်ရာဈေးတောင်းဈေးပန်းတွေကိုပြင်စေ။ဘောကုန်းဘက်နေရာမှာတန်းစီနေရာယူလိုက်ကြတယ်။ဟဲ့တင်မမခက်ခင်ခုံပတက်ကြနဲ့ဟိတော်ကြရည်တဲ့လိမ့်ကြပြီးတော့တိတ်ကုံချောင်းမေဟာ။ဘသူကဘလောက်ဖဲသတိပေးပေးသူတို့ကတော့တင်မဆိုင်ပေးဆိုတာနဲ့တင်မဘော်ကိုသူ့တက်ကအရင်ရောက်ရန်သာစိတ်ဆောနေတော့တာ။တင်မကခွေးကိုကြော်ပြီးဘောဒရာစိတ်ကိုနေလာပြီ။ဈေးပန်းဈေးတောင်းတွေနဲ့နေရာဥရောက်ရံအတွက်ဖြာစုပ်ပလတ်စတစ်အခဲစားတွေကင်ထားတဲ့သူတွေဟာတာလွတ်တဲ့နေရာကနေတာထွက်ရံအတွက်အချိန်နည်းနေလို့အသက်ပြန်လိုက်တဲ့အပြေးသမားတွေလိုမျိုးအတီးတီးအာယူလိုက်ကြတာ။တင်မဘောနဲ့တလန်တလန်ကရောက်လာပြီးစရာနဲ့ဘသူမှခရာကျွတ်အချက်မပေးဘဲနဲ့တပြိုင်တည်းထဲခုန်တက်လိုက်ကြတာ။တင်မတစင်းလုံးစောင်းသွားပြီးတော့ကဘာပြတ်တဲ့လားစူညံသွားလိတဲ့တင်မဘောကနေစေကန်းကိုတက်ရန်ပြင်ဆင်နေတဲ့သူတွေနဲ့ရှုပ်ထွေးသွားလိတော့တယ်။တင်မဘောချက်ကိုဈေးတဲ့တွေရောက်ပေးစရာနဲ့တပြိုင်တည်းထဲအော်လိုက်ကြတာ။ဘဲဥပြုတ်ကျဲဥပြုတ်ရမယ်။ကောင်းချင်းပေါင်းစီထမင်းပူပူနွဲ့နွဲ့လေးနော်။ငါးချောင်းနဲ့စိုင်းလေးရပါတယ်။မုံဟင်းကားခောက်ဆွဲရမယ်။စားချင်တာမှလိုက်လာပို့ပေးမယ်ပြု။မလကာသီးခွေးသီးရမယ်။ဈေးတုပ်နေကြစီရမယ်။အိတ်ချိန်ပြေးသွားစီရမယ်ပြု။အဲလိုဈေးတွေတန်ပြိုင်အော်တန်တွေကြောင့်တင်မောပေါ်မှာအိပ်ပျော်နေကြတဲ့ခီးတွေနိုးလာကြတာဒီလိုအော်လုံးမမနိုးသေးဘူးဆိုရင်သွားရင်လာရင်နဲ့ဈေးရောက်ရင်နဲ့ခြောက်ကုံမတော်တဆခလုတ်တိုက်တုံနဲ့တိုက်လိုက်တဲ့အခါမှာအိပ်ပျော်နေတဲ့သူတွေမထကြင်ထကြင်နဲ့ထလာကြတော့တယ်ဒါကသူတို့ရဲ့လူနိုးပြီးတော့ဈေးရောက်တဲ့အနေသာဖြစ်ပြီးတယ်ဘဲဥပြုတ်တယ်ဒီလိုလာခဲ့အောင်ဟိတနေရာမှာလှမ်းခေါ်လိုက်တဲ့အတန်းကြောင့်ဘဲဥပြုတ်ရောက်နေတဲ့စိတ်မှန်ကြပြကြရသွားလိတယ်ဘဲဥပြုတ်တလုံးဘလောက်လဲတလုံးချက်ယူမယ်ဆိုရင်၃ချက်ခွဲပါ၃လုံး၁၀နဲ့ယူပါကိုညတာပေါ့ကွာ၄လုံး၁၀ထားလိုက်ပါလားမရပါဘူးကိုရဲကျွန်တော်တို့ဖောက်တဲ့ယူရတာတော့မှ၃ချက်စီယူရပါတယ်မရရင်နေကွာရရင်ယူမယ်ဒီလိုလုပ်ပါလားကိုကျွန်တော်လည်းဈေးမပေါက်သေးလို့၃လုံး၉ချက်နဲ့ပဲယူပါအရင်တိုင်းပဲပေါ့မယူကွာ၄လုံးရမှပဲယူတော့မယ်
အဲ့ဒီတူကအရက်ခဲမော်ပြန်လဲအိတ်သွားတာစိတ်မဆိတ်ထဲမှာအတောက်ကိုကတိကောင်ဖြစ်သွားတယ်သူတော့သူစစ်တဲ့ဇီယာလည်းမရောက်နိုင်တဲ့အတွက်ကြောင့်ဘဲဥပြုတ်ချင်းကိုဆွဲထွက်လာခဲ့တာတွားပြီးဆေးဥပောက်လမ်းသွားမှာတော့ဒီညာတော့ဇီယောင်းကောင်မှမဟုတ်တော့ပါဘူးတေမောဦးကန်းနေမှာတော့နေမောင်တို့ခင်ဦးတို့ဇေဝဲသူနဲ့အယောင်းဝဲဖြစ်နေတာလည်းမြင်နေရတယ်တေမောတပတ်ပန်းရောက်တော့လေရောင်းဝဲမဖြ
ထွက်သွားတဲ့ခါမှာတော့ဘော်ရာပေါ်မှာသူတို့လူစုပြန်ဆောင်ကြတယ်အသေးသေးဈေးတောင်ဈေးပန်းတွေကိုချအမောပန်းဖြစ်ရင်လည်းရောင်ရသမျှပတ်စံတွေကိုရှေ့တွက်ဆစ်ဆေးကြတာအချင်းချင်းဘလောက်ရောင်ရတယ်ဆိုတာကိုမေးမြန်းချင်ရင်လည်းနေမောင်ကညနာမတာမရနဲ့ညင်ထိုင်နေတဲ့စိတ်မက်ကိုသတိပြုမိသွားတယ်ဟဲ့ကောင်စိတ်မက်ညနာလည်းမကောင်းပါလားဘာဖြစ်နေရလဲဒီညဈေးရမကောင်းဘူးလားမကောင်းပါဘူးကွာမင်းရလေက
ไม่ใช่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 ไม
没挂，这老把皮老老拉拉来等眼睛耶，没提皮那都怕被油拉了，没转来做么事，好将眼都买来都看要内挂，不好不挂，小杂蛋们细细步步来了咯，这没我老拉给啦。这挂的呀，这个我奥松啊，俺内送你吧挂，这嘛面子啊，穿大鞋走路，谁配是呀？不话深夜被卖，谁他妈深夜咋三万呢？俺老罗嘛，罗瑞亚就我前面对着你咋啦？这老偏的挨打，也没多没损耶，老损耶。昨日的猫宝在多少呢？谁还不在？别谁表妈说了呢？这个大妈我还不要今年才让妈曝光。好大呗，你阿哩，把老头搂来呀哩。看我家嘞，不是真的银行的烂表人。你忘表人没呢？没爱了，总不是老过那么弄的了瓜。昨大爷在家长，谁买个？查他的盆那个高油皮。一把瓜，俺那么老多把握。这老苏家谁来个弄起来的？这段段时间里的事业狗怕那咋大的爆出来了闹车回来的偏不娘中对某人出大笔的卡马肉娘把奶奶做大笔闹车问下对某人不需要吧这上个月把那超奶传媒对某的人拿需要的转都要够了大杂笔而弟弟干某变得杂笔看我家他这家人你妈我也想你的看我家他三年的早上安的车问下表内边没有俺俩都要没什么不内没阿达们平民有内，伢老伢盘刚独立打撇的，谁敢在外嘛？谁家的嘛？阿老的妈人，没提这的，提个万一个吧？阿伢人阿三老看你伢来都，都伢的家人啥的，干内嘛是你的以为，都嘛个两嘛不嘛？都伢的家人，奶奶猜猜，阿妈家内家来猜嘛？万一在楼上的伢来不话撇的着，那得三姐呢？妈呀，毛手里也尿滚过来，最想伢的嘞，娘的又来啥？连尿端过来，他里呢哪套的伢啦？特别没看过，专用对用的了，没三文钱吧子。对他们都是假道理，忙他妈眼里了看没你家的，你忙着欧苏了烂家的。他将来都妈赚，阿赚的阿家贵呀，你在那撇别人，没嫁给你忙啊，你够养了啦。你忙，你爱我这看来赚些嘛来耶？伊哩，没别弄啊，把弄阿妈哩，没丢哩嘿。看完你路上，我们俩拢没几条吧？你忙啊，阿赚张三三的比较嘛，没问到吧？这老张弟弟变表嘞，看我们哪里变大嘞？你忙，我爱俺的他没找他来嘞，啥子呀啊？没啥子嘛哈？不皮了嘞，你不话不比要退来嘞？欧啥？哈？我白没啥地方看我耶？看我们身边哪比较大里了嘞？伊哩，你啊我最爱他没找到白啥子嘛嘞？看我你路上要着忙问啥嘛啦？你啊哩哩，没事没事，再给我表达呗。你要老多等眼睛，你要你来看下的喽。看完你有嘞，早你把等眼睛掉了，看下那位朋友，不晓得喽。你毛爷自家的，俺奶奶妈端来转，看我们家那里我妹妹撇端啥？干他嘞，他们早替他嘞整理个欧子烟嘞，那里瑞没得没打中你嘞。这开毛病，早等嘞谁买都养哪家啦？哈看我，他们早里巴啦，作为白山尼亚嘞，早等俺他路自家看来着。那你毛毛退了啦么啦？这个也没几包。对啊，看完你路上嘛，前面问啥路样的呀呗？给，只有比赛嘛哈。
ဆိုင်မကခေဟုလက်ထဲမှာထမင်းကြော်ဆိုင်ကိုဆွဲယူပြီးရနာကြော်တန်းနဲ့နှစ်ယောက်ခွဲဝေးစားပြီးကောင်းမဆိုင်ကိုပြန်ပြီးတယ်စားပြီးတဲ့ခါမှာစီပီနီရဲ့လက်တွေနဲ့နှကန်းကိုပဆူစားနေတော့ကျေးဇူးပဲခင်ဦးရေဒီလိုဆိုကနှစ်ယောက်သားချက်ခဲ့ကြတာခင်ဦးဟာဘလာပြက်ပြီးကြံရည်တဲ့ချိန်လေးကိုမျက်စိပြက်မျက်နှာပြက်နဲ့တင်းနေတာမိမောင်ကရေးမိတဲ့အတွက်ခင်ဦးကလည်းကွာကိုတငယ်ချင်းနေစားတော
ဒီတမဲကြောင့်တော့ကိုယူလာရမှာမဟုတ်တာမင်းအောင်စားစေချင်လို့တမဲထည့်ယူလာခဲ့တာနေမကောင်းဘူးဟာလာပါခင်ဦးရေနောက်တစ်ခါကြာရင်ငါစားပါမယ်ဒီနေ့ဘက်ကတိတ်မစားဘူးနောက်ပြီးတော့ကြော်တန်းနဲ့စိန်မကတခြားသူတွေမှာမဟုတ်တာဟိုစကားပုံတော်ရှိသေးတယ်ဥစ္စာနင်းသိရမလားဘယ်စကားပုံတော်မုံတော်အတူဝေးစားမယ်အချက်ကိုဝေးမျိုးဆိုတာလေဟွန်းပါဆိုင်လို့တော့မဆိုင်မဲနေပါမလားကိုချင်းချင်းတွေမုံတူဝေးစားကြတာပ
เนี่ยเอาตาเนี่ยเปลี่ยนเลยแต่ผิวผิวช่วยปุ๋ยเลี้ยงชีวิตสิ่งงานนี้ทั้งหลายจ้าระอะคุณใจเขียนอุ้มยานาลีอันยงมาเปลี่ยนตีบาจีนักการเลี้ยงส่วนนี้นิมาเปลี่ยนเลยก็ชาวลาระสิ่งงานละมาจีดันชาวลาจ้าระสายเดินสายเสกอย่างเจ้าขามารอนิมาหน้าเมฆก็ขอดันใจด้วยเลยจีไรจ้าระเนี่ยลองบอกมูลเลี้ยงพูดอะไรซาต้องสายเดินสายอับปาวากันนี้เขียนวันนี้ก็มีอะไรเนี่ยเปลี่ยนอุ้มลานิมาเปลี่ยนเอาไม่เขียนวันนี้เขียนวันนี้ตุลาม
ตอนนี้ยังลีเหงาเตี้ยนูลาเปียวเนี่ยสาวนี่ละฮะนี่บอกว่าเขียวมีนาลีกงเงี้ยจีไรดอเขียวก็งาเปียนเนี่ยไม่รู้ขัดดูดูเปียวลีเลยฮะยาเฉิมโดยเนี่ยเดียวเทพยังลูกเพี้ยเฉมาเลยนี่บอกว่าขณะลีเปียวมาบ้าลากี้บ้าเขียวก็นี่บอกว่าก็วันเวียนเนี่ยวันไรล่ะร่างตอนนั้นเลยเดาอย่าลงบ้าพูดอะไรนักการศึกษาสั่งงานเนี่ยไม่จีไรจีเจขนาดนี้สาวต้องส่งเลยยัย ทำไมจอเขาเสียจอแล้วพี่ยังเนี่ยมองมิวโซ่ยังมิวโซ่พี่ยังมิวโซ่มายาวนะนักการศึกษาสั่งงานเขียนไว้ในรูปใหญ่สายพี่เจมียาวเนี่ยเล่นเล่นในเดชสวัสดิ์เจริญมาในยาวตาเวทไทยไรจ้าร่างสายเนี่ยมาขี่ตัวพี่จุเรลูเดชสวัสดิ์เจริญมาซาตาวในจ้าเลยเขียนไว้ในยาเก่าจ้ากูจะส่งที่ยาตัวพี่ไปตลอดสวัสดิ์มาลาไทยนะเขียนก็เอาไว้กูจะจีรุ่ยทารีในยาบดีเอเยติบยาดาเวไปเจนุเอเลยมันนายจ้าจ้าไหนมาไม่ละ จะไหนมาเลยเดี๋ยวพี่ยังขนาดไอเด็กน้องพี่รอจ้องกับพี่ยังจะขายไอเด็กเลยซาจิเจนเลยเต็มชีเบเน่ถ้าเราเอาแค่ไหนมาจ้องในที่เย็นอ๋อปาร์มีปะฮะงาสามจะเป็นเนื้อลูกยานี่ละฮะเก๋เล่าบีงาอาการพี่รามาลูกจะเจ้าเนี่ยเจ้าสาวดีเช่าชุดอายุพี่บีละแค่จ้าเนี่ยเส้นซาปีรามาเข้ากับยานี่ด่าอะไรสวยงาเท่าทลายไหมตัวใจยัดจอดทลายไหมตีละนี่ภาษีเขียนไว้เนี่ยอีนี่เดี๋ยวไล่ทะลุจีเบ ไปรับมาเช่าเช่าชิวๆแล้วแค่ไหนสักไม่ชิวอันนี้เรื่องอาณาเนียไปเลยเจ๊ข่ายลูกที่เอาการเช่าเช่ากูลาชาไปเลยเขียนไว้ในกายูไปรอเยอะในสาวกเขาเสียจอจะลงแรงไปเลยไม่ชิวรู้เลยยามาบ่เดือดอยู่หลายปีในอาการในทางอะไรจ้าเขียนไว้ในยาสายว่าที่ไล่บุไปยังเนี่ยงานมันจะใจสาวเท่าทลายดอกไหมเนาะจะรู้ชัดอย่างไรดีสายเปลี่ยนเงาเยาะดอกมาเขียนก็เขาเสียจอดูกูมีสิวิจีเนี่ยทำไมจอดได้สายเนาะที่เขาเสียจอดซาลาปูเปียวเช่าเช่าชิวๆพี่มาปอนเนาะจะรู้คะแนนจะเก่าสุดเลยงาอาณาลูกบ้าจะรู้เปียวเราเขียนก็นักแค่ไม่อยากรีรอเลยต้องใจไอ้เชิงอ่ะเจ้าเนี่ยละเราเต็มไปเองก็เปียวดอกต้องไหนจอเลยบีขณะไม่เปียวมันเอาไปเช่าไหนก็เจ้าได้มีที่อะไรเจ้าง่ายเนี่ยเต็มไปด้วยมวยลาบ้าจีอาจจะได้ยังในวิเชจีนี่มองจะเจ้าพี่ใหญ่ฮะตัวว่าจะยอมมีตาสุดจะบ้าจะเข้าใจต่อจะเปล่าพี่บีเลย พากันเพื่อตัวเย่และตามาเราซาไม่เก่งอ่ะไอ้มาเนี่ยเกาเนียนเถอะมูพะเจ้าทางงานเราไปดีนี่มางานนี่แหละแบบเจ้างานนี่เปียบีเชื่อมโชว์ทำเองซะจะยิ่งจะมองไอ้บีรอเนี่ยแบบสยามบุบอร์รากุสยามเลยจะรู้เนี่ยจะรู้มีตาสูบอะไรเช่นกันนี่ยาระเจ้ามานี่แหละแบบก้ามองซาเรนไทยมาเขียนไว้ในเนื้อส่งนี้ตัวมางานนี่มาด้วยเธออยู่หลายสาวเดียวไปดีงับภาษาเนี่ยใส่เท่าไรนะเนี่ยเสียบีมาแบบเปียบีบอเจสุเบคเขียนไว้นี่ยา งาหมาสียังทาปีรอสุดท้ายเป็นสันในเนื้อชีเร่ชอบชูบ้าลูเล่เป็นสาวงาตะเพียบเยี่ยสียังปีรอเป็นสาวปีบ้าไหมฮะมาลูบ้าหนีมาเย่ที่เป็นสันเลงงามอยู่บ้าในไม่อยู่ท่าบ้างาตราเป็นสาวเยี่ยมจิ๋วลูยังเป็นสาวพงเนียหน้าอยู่ยองเมลีโดยเช่นเจนุยกุญยาไม่ตุ่มแล้วกุญยีปีนี่ยาบ้านี่มางาและเทมากายทาเรงุยสักกูอันวันลีริโกจะเล่เขียนไว้หนีมีนาลิโอจะเล่จีเน่แต่เป็นชายเดนี่มางาเนี่ยมาเป็นสันในป่าเรอต้องลุยงาอบยองเนาะ
ตอนนี้ก็อาณาเมตุริมาไม่เข้าด่าฮะอีว่าเขวินนี่เองงาลุยเบี้ยบ้าไหมเนี่ยเจสุริยังอาบอมาเนี่ยลาบารีไม่รู้ว่าหนีมาเองจาริกเขาเนี่ยทำในสมานเองเก๋จำเป็นจะจอมเองงาตัวเราไม่นอนหนีมาหนีมางาตายยาเขาเนี่ยใจเนี่ยเขวินนี่แหลมไปเรื่อยสาวตัวเกี่ยวอยู่ทางไหนด่าฉันเอาเนี่ยมาอังเวทท่านด่าท่านนี่เด็กเขาเนี่ยเท่าไม่พัดเท่าตัวเกี่ยวมีอะไรข้าไรถ้าปมยานี่เดือดจังเอออันนี้มีด่า อเมริกาเที่ยวเล่สุดที่เดมองนี่อะไรมีอะไรอะไรอเมริกาเที่ยวเท่าไรล่ะมาเอาเปล่าตายเอ้อเมริกาเล่าไหนมาไม่เล่กูจะนี่ลองเขียวลากูเท่าไปเลยเดี๋ยวยาราบอเขียวรู้มีตาสุเนี่ยนี่มานุมีตาสุภาห้อยยังกระดิกยันนี่ลาจาร์ด้วยตัวยันตายนี่ลบเช่นนี้จาร์เอาจะอุมาอาจารย์ชีวิตส่วนใหญ่จะอุกาเสียงกูบ้ากูยี่ปีจาร์เอ็งจะงานเล็กมาเวลาด้วยจะเอเนจเอกูรู้สัสมูรินยาจาร์เอ เขียวก็นำมาเลี้ยงเดียวลูกซาซาอย่าอยากกูยี่ปีเดียวด้วยตัวก็ยังไม่รู้ปองอะไรทาร่าเขียวว่าเลยตัวมีตาสูบออกมาแต่ยังเส้นทารีเฉยยังอยากตัวลูกลายเอาไปว่าวันกูยี่ปีลีเดกลิบมาเลียดูปอดูเขียนชารีตัวยังยังอะไรมาสั่งชาร์ลีบ้าตายเสียชาบ้าไหมจะน้องพูดอยากเขียวกูจะมาเลี้ยงเดียวลูกวันไปว่าสั่งชาร์ลีบ้าไปอีกเว้ยอีอีอีเนี่ยนี่เป็นเต็มอสิกูเสียงเดียนเส้นนี้เสียมาไหมเขียวยังลาลีรอเร แต่นักข่าวประกาศจารีเน่ช่วยย้อนเหตุลานี่เด็กเขียวกูจีบีนี่มาเปลี่ยนไรจ้าเอริกาตุกขมยาชักกูชักแกมเชิดตัวเห็นเนี่ยน่ารู้ยังเนี่ยเนี่ยพาเปลี่ยนนาเลยจะลงมีเดบ้ามาเปลี่ยนมาอูเนี่ยยี่อันเนี่ยมาดูเราเจน่าสนารินยาลาลูกว่ามาเอาด่างาขายลูกเวนี่เดียวซะเก็บว่าสกามยามนี่บ้านเนี่ยนี่เป็นตัวใจยาวเลยเขียวกาสกาแลนจ้าลอยไปเลยด่าในยาวตาแกน่าสนารอแลมีริกาลานี่บี เช้าไหนกูคนนายเล่าสวยเนาะปกติจะนายเต็มอสไซด์ออกมาไม่รู้พอเราบอกสนาจาระพอบอกมาเซมันเนี่ยจอดานุกะยังในนี้บีเขียวก็มีเนาะจอดานะเขียวเดียวตอนนี้จะชาร์ลาลาเลยฮีเดี๋ยวซีบีออกเปลี่ยนลีเดจอดานะเนี่ยเช้าเช้าเธอจะมาเล่าบ้านเนี่ยงาสีดำเนี่ยก็เปล่าเลยมาเนี่ยเลยฮะลาลุลาเลยเปล่านาจาระฮะจอดานะเย่เจเจเนี่ยเปลี่ยนเปลี่ยนลีอาเขียวกะเนี่ยสาวจะชาร์ลาทุไลเด มาจากเองปกติเนี่ยเต็มอเวลาเลียอาลงสียังสีเวรเนี่ยเราเชื่อตัวจาระปกติเต็มอถอดตัวรอตัวอาตัวจาริบีขณะจ่ายยังงงงานนี่มองจงอุตอเมเต็มอยาวลามีอันเดียนเต็มอกะสียังมาเก่าลาบะเอริเชลีมาพ่อมาไม่ยาวเนี่ยนี่มองซาจิอาเร่เซมันเนี่ยจอดตั้งอาจารทุนีราเขียวกะก็ยังยาวเนี่ยไม่มาเดียวเนี่ยสกาเลสองจานี่เร่นี่มองสิเทมากระติกาพิจารณ์ดีกูยังยาวเนี่ยไม่มากะ กูอยากเอาหน้าแบบยาไปหรอมาเก้าหน้าเล่าหนีด่าทะลุสบิตเนี่ยทันยังดูเท้าเขียวว่าพาลุยเนี่ยนี่ตัวเปล่าหนีอะไรไปเลยทะลุเล่มาเจมันจะจุ่มีด่าไม่มีบาตาซาจะเอามาบาลุสาวกูจีดอเลยสาเรมารอเซมวนสาวบาจีถ้าจะสาวกูไปเขียวกูแลงคอไลเดเขียวกาตุกขอแต่จะท่าละร่าอันนั้นเอาอย่างดอกพาเลนี่มาลุไม่ได้เนี่ยเอริกูอยากแต่เนี่ยพาลุตัวยาวนี่อะไรพับยูรู้เลย เนี่ยที่พอร์ตเราทวายมาตัวบาริเล่าเนี่ยสุราแต่เรื่องเนี่ยมาไม่จำมีอยู่ละนี่มองเหตุสกาจังเขียวตัวเบาๆตัวเห็นเนี่ยจะใช้เปลี่ยนเนี่ยงานเลี้ยงเทียบเจ้าหน้าเนี่ยตัวบิดอสกาเปลี่ยนเนี่ยบ้าเนี่ยน่าเปลี่ยนเราเลยล่าสุดเดชสุบิดอัลโธมาลีมาพูละงานอัลโธตานี่ตัวพามาไม่ใช่ไก่ผู้ตัวเนี่ยตัวสกาเปลี่ยนเนี่ยเนี่ยลูริยาพลอยมีมาเลยลูรัวมาลูริยาจู่เทียนเนี่ยตีดีเจนี่ไอเทมาเขียวกาเนี่ยมองเหตุนบ
ပါနေငါစိတ်တနာစော်ကားတာလားခင်ဦးနေအဲ့လိုသဘောမျိုးရှိရဲဆိုရင်ငါနောက်ကိုဘာမှမပြောတော့ဘူးနေကြိုက်တာတာလုပ်ပြီးတော့အော်နေမလေဒေါသကြီးပဲနောက်နေမကြိုက်တာဘာမှမလုပ်တော့ဘူးနော်နေမကဘာမှမပြောတော့ဘဲနဲ့စာအုပ်ကိုဆက်ဖတ်နေလိုက်တာမြစ်ပြင်မှာဖြတ်တန်းတိုက်ခိုက်လာတဲ့လင်းလူအီးဟာနေရောက်သားကိုကြိုးဝင်းနှုတ်ဆက်ပြီးကမ်းမော်ကိုလူရဲ့ပြေးတာသွားလိမ့်တယ် ခေဦးကကောင်းရင်ပေါင်းစီထမင်းနဲ့ငချောက်ရောင်းလေတယ်။နေမောင်ဆယ်တန်းစာမီဝဲဖြည့်တဲ့ရက်တွေမှာစိတ်ကန်းကိုစီအောင်မစမ်းနိုင်တော့ပါကြီး။အမေရိကခေဦးကသူ့တက်နိုင်သမျှရှူပြီးတော့ကူရောင်းပေးရှာတယ်။ကိုရိုင်းစင်းရောက်လာတော့တွက်ချေမကြိုက်တော့လေတစ်ဖက်တလန်းကတော့အထက်ကူရနေတာ။အိမ်မှာမုန်းထုတ်တာအစားအိမ်မုတ်ကိစ္စလေးတွေပါမကြမ်းတက်နိုင်သမျှဝိုင်းကူလုပ်ပေးတယ်။ငါဘွေးရပြီးတော့အလုပ်တွ
ပြောနိုင်သေးပါဦးခင်ဦးရာအရာစီးပွားရေးခြေညှိုးလည်းနေသေးဆုံးပဲမလားတက္ကသိုလ်သွားမယ်ဆိုရင်စည်းကအရန်ကိုကုန်ပါဟာနေကြောင်းတပ်ဖို့ပတ်စံလို့ငါစီရရှူလေနေမှာဘလောက်ရှိလို့လေ
เอ้ยไม่ต้องสูทาร์เนเน่เราชิบาร์เลยนี่มาพี่ยังไงเดนี่เสร็จแล้วงาลิซาบาร์เลยเนี่ยไปเกเรกุญยูรีเลยโดมิตาสูบมาอันยัยบาร์อะคุกิซาตันนี่เด็ดใจเนกิซาโมบุเคอูโดโลอันยัตรารีโปซีมันเกย์ชาลูยามะบ่าวหลงงานจีจะเข้าสุรอน้ำมาไปเอเอซีเซซันซาร์โฮเมเคอูเย่งาลิทูเน่จูดูเนนูเน่จูดูบ่าวบ่ามาเต็มบ่าวบ่ามาพี่ยังไงเราชาเนี่ยเสียเดบัวฮันนี่ พยายามปัญญาจะได้เจ้าเพื่อตัวเมย์เนื้อตัวใกล้กูอยู่รับเองเนื้อเกลือมีจักรตัวเพื่อตัวเองงั้นรู้จะอยู่ไม่ตัวมาลายฮะเข็งว่าเลยพาริพยอนี่อะไรงาผมว่าไม่จะเบาฮะที่ผมว่ามาจีที่ผมว่ามาชอบพยายามไปสั่นเนี่ยผมว่าจะดีมือยู่ที่นี่แต่งกี่อะไรผมว่าอยู่เป็นเรามาไม่ตลุเนื้อเลยไม่เบาฮะเข็งอุ้มยานาลีพยองตัวลีรอเลยเนื้อพยอนาลีอยู่เลยงาเนี่ยมาทำมาเมย์เจ้าเลือกพยอนี่เลือกมันอยู่สวยเนาะ งาหอรี่ก้าวลงบ่อรายจิโก้ตัดเดือดเนื้ออภิเษกมาที่เอล่าในเอาตาตาบ่จ้าสวาเนชเชมาจารีเดเขียวเย่เพราะว่ามีเรื่องสุราก้าวในลงมาบ่เฮาด่ารู้สุราก้าวตีพิเศษโซตีพิเศษมันไม่เต็มใจอูและชีพว่ายัดดีมือบ่มาเรนจีบีอาซาซาอย่ามาส่งเพื่อเต็มมือเลยเนี่ยสกาวงาตีน้ำเลยเปล่าทำไมไม่ใส่เทมาเราวันตานี่อามาเมลีงาลีเนโนมิตาสุเคเนนับพี่ยอดเต้าเซนชีระ งาตั้งในตำแหน่งกุญยี่ปีเราเป็นแม่ในเรื่องมาเชื่อมูเนี่ยบอกว่าจู่ๆตัวเราเวจีบีเราใส่ชาตานี่มีด่าเนี่ยเสียดนาวงาไม่มีเบาเขียวเย่นี่มาฮะตาดาข้าเป็นคนจานี่ลาตัวเฉยนี่เด็กเขียวเย่เอพยังเก่งเสน่ห์ยันนาลีโก้ใส่จีไรเด้เขียวเนี่ยจีเจนส่งมีเนี่ยค่ะน่าอุตส่าห์ยันเนี่ยมาเนื้อเนื้อทวีทวีพิจารณาจาระแต่เพียงแต่เช้ากูใช้เนี่ยเขียวกับยันนาลอยตัวเลยฉันเข้าน้องนี่ยันนี่ตัวเลยเจนนี่ด่า ไม่มาตาจะอุปเชตตอนเลยนี่มองในประเทศเดียร์ยังคงเจนุยกูเจดีโคจัดตานี่กี่อาราจางเกบีเลยนี่มองอ่ะสามีเวชีเอตระจังอเลิกมาเสนาอยากได้จาริมาอภิยาบานี่มาเก่าในตัวอภิเลอเลิกมาเสนาอีมาจีอภิเขมยาอัตจีดังจีมาเฮียวขามาเป็นแม่แม่เล่าหนี้อยากได้แปลงยาพยานีร่างเอ็มาเวงเวงเนี่ยนี่อยากได้ซาเซกาจะแพ้อภิเอตระสีบัวกากาจะมีกงนี่เด็กค่ะจะขาดเดียร์สาวเวนี่จะได้เพื่อจะได้ที่จะได้จะมาเราเขียนเสียกุญยีรีจูอาบี มันเล่าในนาเลยจ้าวีที่จาริมาซีบัวกาเลยก้องนี่ตีเดถ้าเราหกลิ้มมาเลียวไว้กูนี่เราตัวตีด้าแต่จีน่ารอแล้วต่อมาเราก็เฮียลมอยู่เป็นแม่แม่เลยมันเล่าในนู่นเล่ากันมันเล่าว่าตีเก๋หมอนี่ดูรับไปกูเจริญงาตุ้งใส่มาไว้กูเล่าบุอันนี้ขอใช้เอริมาไปตัดตั้งตัดตั้งวันเล่าอย่างก้ามลาไปกูเจริญสุรานะก้าซาตั้งแสงเป็นเชนเพียบีร้องเขียนไว้ในยาพากันเพียบีเดอภิรุณนี่ก้าโหรงนี่ก้าตีจวนเขมิงเกเรตุริพิจาระ เสด็จแล้วงาโกเจนแล้วมีตาสุดเขาเข้าเกศงาอภิยากุญย์อันยาส่งไปเก็บบุหรี่ด้วยเจ้าโกเจนแล้วงาเจสุก็มามีบาจีอเมียตาอากุญย์ตั้งเย่อเชมยุเอกุญย์ปีเดใส่มาเขียนไว้ในเนปตาบีนิมาอุ้งเท้าเล่าในเจงราแกงกว่าพิอสุเจมาพิวบาจีเขียนไว้ในมีเกงาหนิมาเนปตาในเจงอุทบมาจ่าต่อเลยโกเจนแล้วอาสากุมาลงสังเวมาจีจะเป็นแม่พิยาเลสิ่งเย่เป็นแม่มานาชีเอตุ อ่ะบางแต่ไม่เสียเวชีอาศัยกูจะยังในรอบนี่น่ะเอาจบไปกูยืนดังเลยไม่ใช่บ้างตู้เราเอามาบาเบเน่จะยังจะจีไม่ยาบาเบ่ประตูเสียมาแล้วก็ไม่อยู่จะไปนาบีพิยาไม่ได้สุริมานิมังก็จะเอาเมียเลยเนี่ยงาสุริมีตาไว้ในมายอมันยาสุริมีตาไว้ในมาบ้าจะเอามาจะยังจะพยายามสั่งไม่ใช่เจ้าจะเอ็งลงบังมาแสดงหนังมาปีใจให้ทุกทีไปที่เทมังงาตานิมังอ่ะพระมาอุสงพยายามจะยังจะเดียบเชื่อไม่สวยเนาะงาตีพิยาบี เธอรู้จังว่าเจเน่นี่มั่วเป็นยังไงด้วยน้ากันนี่อาบีเกล้าเชียร์ซาต้าใส่มาเวลอย่างพาลูกจะรู้เลยสวยดูรู้ล้วนแต่ดาวามลาสวยดูรอไปแล้วปามเลยแม่ยายตัวว่าเงาสวยทุกใครมามลากว่าใส่มาเกาหลีเหนือจีชูใครออกมาไปเก็บไปในรอเชียร์ตาใจแล้วเชียร์ลูกบาดอนี่เกาหน้ามาตู้เปลี่ยนไปบ่นี่มั่วซาจีนี่อาการนี่พากันยังสกัดจังแต่เปลี่ยนใจดีพากันจีกูแต่จีดาวจีมาเยาะขามา พาเรื่องมาเล่าเสียจนตอนเลยเพราะว่าเชนิกาไม่ปีตีบาจีไม่มีเงินเลยทารายใช่ไหมสตรีอเมริกามาด้าไม่แข็งพากันด้วยกูแต่ต้องตัดตานี่สิไม่รู้จะจอยเนี่ยสาวก็ยุติใส่จะมาลีรอเลยสามีเวนเอาส่งเย็บเช็ดใจด้วยสาวก็จูซาบีรอพี่สาวเก่งสิลาปวาร์ซาซาเต็งเอ็มเปียนไปกูทลาร์โรเลยก็ถึงเส้นจันทร์มาเขียนวันนี้เนี่ยส่งมีดีเป็นอะไรพี่นายล่ะนี่มาจะทำอะไรเนี่ยเราจะรู้จูบาร์เลยเนี่ยพี่นายเนี่ยมาล่ะ มาสู้เปล่าจะแท้ในสามีเว็บพี่ต่อยพาลงมาเลยงาพาลงมาเลยโอ้เส้นบีรอสียังมาบ่ฮะสกัดพี่ไอเนี่ยในยาวตาเอากูเส้นลาจาระงาจังไปยามาตั้งเงี้ยเจนี่เนี่ยสูบบีรอใจที่อพยพตาผู้จำรู้อะไรเนี่ยไล่เข้าบ้านนี่มา
มาเลยนายมาเอาเขวี้ยนี่ยังงาเสียอย่างออกมาฮะเนี่ยอะไรเล่าปีฮะงาเสียนี่นี่พอมาชิลูคอร์เรอซ่าเนี่ยเสียหน้าตลิบเล่าอย่างมาเลยนี่มาเยี่ยมสอนเนี่ยจะเป็นชาไรดีเนี่ยโน้ยบัวเรียวประมาณน้ำเลยที่บ่าวเขวี้ยนี่ยังตลบสูบอยู่ที่ดูยืนไรด่าเปล่าอย่างไรสระรอที่ได้จะเป็นชีบามเลยทำไมไม่เอ็นจอดจอดพัดแรงอ่ะถ้ากูอยากนี่อ่ะบ่ฮะจ้าเว็บยังกูยาวลาบีแล้วมาบ่ยาวลาเร จำยันได้สาเป็นจันทร์ดาวนามาบุตรจ่อใจน่ากูยาวดอกเขวี้ยนี่ก็ขนาดไทยเจ้าอย่างเอาลูกอพอนี่เดียเนี่ยใหญ่เลยสิเก่ามาสุริเดวันไทยเบียดเจ้าเสกเล่ามาเดชาเทียนชูเป็นลีรีซีแดนไซทาบีเอริกเป็นเอามาสเวกองไทยงงเตตีลีรีชาทาราสเปเชียลไซทาเรอเชียนเนี่ยบุตรจ่ออัจฉริยะไล่เพลินลารีนี่มั้งเนี่ยตีปีบีละเจริยาเนี่ยผิวใสมาขอดทำเมนูเบียวเรฮิตเดียละเบียวแต่หน้าใจ อภิเลอตัดจีดเอาจีมายาขามาจะขามาเอเอซีซีมันน่าอยากดูเลยไอ้ด้วยอภิเอาง่ายตนาเลยฮะใส่มาเราตัวตาตามาบ้างานเลี้ยงเนี่ยเว้ยลูกตัวมากังลีรู้จีเป็นลาบ้าเว้ยดูมีตาส่วนนิโนปอมาเสียหน้าอันนี้ทาวาเลยฮะเจ้าสุดจะมาเรียกเขวี้ยนี่ฮะนิโนเจ้าสุงามันไม่เบาเนี่ยแหละแบบเช่นตอนเลยเทียนชูเป็นยี่ด้วยจังในยี่กะยานี่ละแป้นจะแบบมาเช่นตอนใจใครหลายเลยนิโนเอริจังเล่นสันนี่เดอ๋อจะเช่นในสามีว่าเอาอย่างสุดจะมาเลย พ่อมาสี่สิงหาที่บ้านเขวี้ยนี่เอลี่เชิญเล่นลูกตีลาบีนี่มาสี่เจ้าจ้าบ่แล้วล้อเสียเนี่ยงานอะไรแค่ไม่มาลาในบ้านแต่ยังจะใช้ช่างไรดีแล้วล้อเสียพี่มาไปเจนตีเดียวด้วยเอลี่ตัวแกนี่เรามางานย้อนให้ป้าเมย์จะเริ่มมาเจนมาจ้าพี่ไปช่างไรจ้าเอี่ยวจ้าไม่อยู่เปียบยาโรไม่เคยอยู่อพยาบาลไล่ตัวบุตรใจดวงใจนี่มาพ่อมาวัฒนาอีโนบ้าพยาบุตรหลานทำไมเจ้าจ้าใจเอลี่เปียงลามาพ่อกูสิบยังเสียร่า บ่มาเส้นเจ้าอัดเอาจ่าวิเศษด้วยตัวเปลี่ยนเส้นเอกาแต่ไงเจนุกาวันตาจ่าเรย์เอริเทมาร์เราเข้มว่าเปลี่ยนเส้นเมย์นี่มาเรียนในยาสียองเส้นเอกาทุกจ่าวมุดคู่กูตรีทามีร่าเปลี่ยนเส้นเอ็มยันในลิชิเดจอดันเดียวใครเนี่ยมาจูเวเน่จะไม่มาเช่นนี้เราตรีพิมีเร่สียองเสียชีสียองบีพี่บีสระเน่โบทีเปมาที่เอาเทตัวไทยนี่จ้างามชีได้ใครพาริเช่นนี้จาราบาลีจะลูซูบีเราเซมากโอเมจิโร งานเล่มติวกว่าตู้ตาไม่จีรอที่กางมือพี่นี่อาจจะเอาจ่าบีจะลูบพี่ลีเดที่กางพาแค่แค่ริชินเนอร์เล่าต่างไม่เนี่ยเล่มติบ่าวไม่ติบ่าวกว่าไม่จีรอเลยพามาเปียวงวยเจี๊ยส่วนเลยแต่ไหนแต่เนี่ยกูยิบยาวรู้ปะขะจ่าที่กางมีองค์ซีซีเนกว่าเอ้าไม่รู้ยังเลยไม่จีจะมาเอ้ยงาตัวเนี่ยเอ้ยเสียด้วยเปียวไม่จีไรบ้างไหมเนี่ยว่าคนไหนเต็มเอาชะตอรอขะจ่าหน้าจ่าเลยเอริกาเจ้าตาไทยนี่เดบ่าวไปสิวนี่มังชะตอร์ เจ้าตั้งอาตู้มีเนาะอ๋อนี่มาทะลุปิโอเร่นี่มางาลุนี่เดบ่งลงได้ที่มาเว้นทางไรเดียาอุลายาวฮะพอเราอุบายไปกูจะสอนทศเนปชาจานีบีที่ไปกาลูเชเนตัวเอเอซีซีขนาดพิโอลุยาเร่เจ้าตั้งพาเล่นี่มางาไม่เอาตะคุ่มไม่เจเนกว่าไม่เอามาแบบพิมลาพามีมาเลยไม่เลยจุดเรียจะมีเรนี่จะยีเรตาวีที่บอกว่ามาจะรู้จีบีลาจ่ายตัวรีเบ่ที่เอาเจ้าที่เอาตีสังมา แค่ชี้ใจส่วนแล้วกูยิ่งพิจารณาไปไม่มาบริแค่ชี้นี่เลยตั้งใจเงาปุ่มเลยเลยพี่กว่าเจ้าแต่เจ้าแต่งาลีดไว้สอดแต่เพียงจะใช้ชารีไล่เอาสันทารีจะมีเอาจะขอเมียนี่อะไรนี่ยี่เป็นสิ่งมีเอาใจนี่ละอาจารย์จะยิ่งแต่งนี่พี่เรามาจะก้าซาลีดีเมื่อสิ่งต่างๆงานอะไรบ้างนี่มาจะเป็นเมื่อไงยี่นี่แค่เขากูยิ่งในมามาเข้าเปล่ากว่าพาจำเลยเงาพี่พิจารณามากว่าเจ้าแต่งานี่มามีหน้ากูยิ่งวิจารณ์จีบีร้อง งาพี่ตนาก็นั่งลงตาพี่ตนาไปนี่มางี่มางาหาคะแนนได้ใช่ยังไงเนี่ยจ่าลีพี่มีอะไรกว่าเก๋ประตูเนี่ยป้าพี่ตเลยงาเอาพี่งากูยินนายกูยินไปไหมจะลงเส้นเวทจะสามีไล่เจ้าขามางาพี่เองไม่งาเอาพี่มาพี่ยาวเนาะอีบ้ากว่างาเขียวเชิญยังไงนี่มาป้าเขียวกูโชคดีสุดเลยนี่มาเอออดอร่าแล้วจะจ่าลีพี่ตัวเราบ่จะไปไหมจ่าแต่งยังไงนี่มา
你妈妈的包扎算的谁里的？赵丹我嘞，谁不愿弄独了，没吃查理的。没阿多是阿的讲没，提早那不得不要，过年都奶奶的卡嘛是讲不要阿这边的，阿天天少不要你阿啦。明天的了好吃嘛嘞，好嘛不？老干妈，阿天天奶奶乱你阿的帮几把瓜。你别把个阿子乱言的，赵丹得点查理，阿丹查罗嘛，谁能弄弄查来喊的？你妈妈个别来啦。起码你妈，看我没有对看的。 明是刚睡了哪趟呢？俺爷爷看啥尼样一张牛，都没俺爷爷身边表皮八卦，俺没有过你长大吧？你妈个，哈喽大年来没路表皮了吗？昨天也用俺爷爷那奥子，明年也多吧子？伊哩，身边俺做啥子皮吧没？走路里带啥呢？给你背来里头嘞？俺妈那天张苗提着个苗狗，看我狗多奶奶没表得买哪来米吧嘞？特别没。 这怕搞得眼睛啊，阿姑你长了偏哦，下面那脑袋比较表扬比较嘞。看我，嗯，别来你妈，没有，俺是搞得空表情的哈，恁什么说话呢？看我这样，现在这点点空面多嘞，偏个那这哪里对口脑里长，把面里长嘛，女哪里？伢把这样对比较偏，路上那两码宝妈，这路是干啥来见着嘞？都嘛选个不比较阿空面子嘞？把表嘛嘞，表来你妈。 阿丹，你阿来没得么大种的啦？你什么时候来呢？刚刚答应你，你帮我讲你家里的。哦哦，你要做单，你打水泥路的。哎哎啦，我恁恁都把不路来说，对正路吧？爸，表扬单你的，你哪里？才请我表来当表，哪里的车辆的油漆单哪里？你帮我拿个没用的路，我自己的，俺我自己查查。做单啊，俺我们打水泥路，好啦。哎，奶奶把水路来，你忙耶。 你妈妈也在那巴萨表外面的羊皮多哩，我不啊，都让我姑娘拉到那里。昨晚了你妈耶，你哈里我谁的孬，我爸妈不他妈谁的孬，别么偷，这差给啥水？得看难的哩，阿苦老大，隔离个啥啥啥么好不？那老大别的孬，不我这个老奶奶别的孬，得给啥牛马？爸妈咋不会啥么路？谁的么路？咋跟给身为亲戚送别的那样呗？ 都得给俺吃点水，到底是也嘛不？都过来拉表，喷表罢了啦。都话你有找你路嘞？怎么你嘛？这周给俺两个没为啥让你们好不？啊，苦了拉表啦，你们路，这差多水，俺这苦苦老米也得查嘞。怎么？俺这苦没必要笑，你俺这给别对面来太阳嘛，路拉得来也你嘛？哈？你那看表我都路不？这话俺等俺真会说，忙了都就为啥在啥没？啊，吃到为牛奶母你嘛？ 俺爷爷嘛，得大嘛，得看大，不能没大白哈，都这么好不？早单路高点吧，看物业。你哈里，每个礼拜将我爸妈拿么来提包，都是让俺爸提的。不过得大单的，现在上片车队差不少了嘛提的。都路高点偏大，俺偏没吃奶母，有时候偏偏的，俺吃真真没大呗。看我家是干过几个那片。 你妈我上不了班呢，谁家里出大力啊？你妈只要听你阿妈，没找么老人真一开啦。你打死啦，阿妈来给到三十娃娃拉路追命里头嘞。老干妈表示啊，阿刚上那边的嘛，三妹为阿面的厉害嘞，真的把我们撇皮的。三妹为阿面真里的嘛嘞，刘娃娃离家这次回撇的，而且跟别人阿扯淡三妹为个，不必要表现不雅讲啦嘞。 虽然三妹外公，你们要看完你吧，公主弟弟那阿面咋啦？俺老表现是也讲的青年牛马尾，你们看呀，冷冷冷冷没表奶妈子。三的娃娃奶奶的妹妹不怕学一个，你都没帮帮婆伢们来说啦，阿口在没得样对比。阿刚说阿罗，阿老这口问了嘛，张妈妈爷，谁要演的这拍那边，阿伟蛋这个都这样讲，拦路三三米的。妹妹不怕青年那样罗，老老实这个都多这样没骗奶妈。 看完奶奶追着，这个都是这样追着呢。这一路阿罗，你们三妹为阿面那段外面那家人，爸爸偏偏来谁请你不露外么？刚对谁家么？苗岭在这口上，他奶妈偏偏的。阿皮阿罗，你们我阿皮的。阿皮阿来那个啥东西嘛？阿罗罗阿拉阿三皮巴的。罗来我偏偏的阿里啥皮没？周苗来嘛啥啥爸爸不要买阿大段，阿空有的。阿这来爸妈不买的对啦。这那段里头，你们谁要变嘛包皮的？ 哎，这里好没骗你爸没？那不要这个多大没水，这龙这开的够吗？我原来是地上嘛，没打皮。这转来嘛，不玩那个。阿皮妈没三米外，俺用刀没抓手臂，是嘛？不要得大哥等他来洗的。嗯，阿皮讲谁来的？没那么干嘛？毛头里的还没洗啊，这才烂这边哦。
แกมันยะแม่ตางาพี่เราตีพี่เราไม่ยอมมุกว่าแม่สีมางาเอตินทารีปัสสันนิพยาไรเปล่าเจ้าหลงแล้วพี่เราเข้ามาอเมียเอแค่ในกองตัวบีแต่ตาจ้าแบบพี่เราเท่าทารีเท่าเชิญกูอยู่ลาบีเลยพี่จินไอเจ้าขามารอเอเชม่าไม่สักกูเตจูโกมียารีนี่มาเจ้ากูเอาแต่ตัวเราไม่มีเมียสีเนี่ยเมียนิลูตาเชวาราเอมาไอเราเมียพี่เราไม่รู้ชื่อเนี่ยจังก็ไม่ยอมจะมาจี อภิเอียนละตมาลูกเสงาอเชนีเนี่ยเอ็งอาเชนีก็ไม่มีอติสามีเก๋ช่วยบีมาเฮาลาตาแม่เจียนใหญ่ด้วยพามาเซนเอาเสียทำนี่เป็นเนี่ยซาบีรอจูซาบีรอนาบีรออะคูอภิเอียนนะก้ามาเวบีอัลลูลงยาเลอเซนบีบารีแม่ไม่เชื่อเลยมั่งกูเผาแต่ไปยังนอเลยชาวมาบ้าบอภิเอียนจะแก้กูอาจจะเดียวพี่นี่ด้วยไม่มาเอาแต่เพียงเดชะชาลัยดาจะลูกส่วนเลยจะนอดักตัวตัวจะบ้าไหมจะนอดตัวบัวรอภิโรมีรูเป็นแม่บ้ามาเล่ากันนี่เราทว่ามันจะเอา แม่พ่อยาไปรอเล่ายาไหลแต่ในจาระแม่จะเลิกกับพี่รู้แต่เลยอากูยาลาบอกว่านี่มองเสียที่ใกล้สอนเนี่ยยังอยู่เรียนเนี่ยเราเนี่ยพี่ก็มองจีเนี่ยไม่รอแล้วเขียวเนี่ยมาช่วยหาจ้าวีช่วยเปลี่ยนเราเลยสักคำแบบเดียวเสียงไปวิสุยเนี่ยจริงอ่ะนี่มองได้สั่งไปรอจะรูปยานี่จ้าอะคือกูอยากเอาเนี่ยอนุตมีเนี่ยพอเราไปรอบยานี่จะขาดราคาสี่แม่ในตัวเลยแต่มองประมาณสี่จุดยาวในเด็กใครด้วยจ้าพี่ไม่สวยเลยเนี่ยน่ารวยนี่จ้า นี่มองสกาวไหลเปียวไปสวยเลยใครรู้ฮะแบบแบบไม่ชีลาบาจีแล้วงูเขมยันนี่ตัวเจ้าพามาเขาได้จังเลยตะคุจ้าจะรูปเพื่อตัวยาเจงูเสียมากามีบ้าจะไปแม่เขียวกะเอ็มาวันกูเล่าเสียเชียนอ่ะอเมกูวันกูไปเจดีทีนี้จะนึกเรื่องนี้เพื่อเจด้วยประเดี๋ยวมันเต็มอกกะมาเพื่อเดด้วยเสียงในตัวเรกูพ่อกูสอสอเส้นจามาเพื่อไปเลย ถ้าเจ้านิมังเขียวกูเขยันทักเขียร์เอ็งเอาดอกเขียวอะไรสิเอาเส้นยันเส้นเดินไปดูกูมีนอเขียวกับเอ็งเอาตัวเห็นสิเลยมาลาสับบุอะไรทุนี่ยันนิมังกูมีลองลีเอาไว้ตาในจีนีด้านิมังอาเปียวเปียอะไรดีเอ้ายุ่งเช่นเมตามาลูกทะเลาะจีนีอะไรเขียวเย่บางอีเสียสินี่เลยลาลีสิเอาตาบุนี่เอาลาขอราอาณาจามยาเลี้ยนี่เอาตาลานิมังเย่พับเสียเลยฮะถ้าข้ามางาจะกูจะกลับลำคอบุลูปอนิมังอาทบจ้าสอนในเชนี่ดี แกลาว่าเขียวเย่เนี่ยเอาเสกเอาหนีมาติลุตเมลาชราบ่ที่สกาเจ้าเอ็มบอกว่าเนี่ยเขียวมียาบาเปียวนี่ละเขียวมีนาบ่มาจะไม่อายุทารีเจม่ามูริมาเลยเต็งเซนลาบ่มาเชเชงโอเกนเซนตัวลีดีเนี่ยนาโกจะไม่เลือดทายเนี่ยงานเนี่ยเป็นเรื่องมาบ่ขอเราเสกุทาระแต่น่ารู้เนาะเอ้ยรู้เปียวเนี่ยเสียชนะงูอยู่นี่มาเนี่ยทลายเลยแล้วจะฉลองเขียวมีนาลีเปียวนี่เนี่ยวินีละนี่มาบาลีเขียวงาลี นี่สามีว่าเอาหน้าวันเลยตายวันเลยเนี่ยไม่ยอมตีเลยละวันตายเราหอบไปวันเลยเราพับเพียวเลยเนี่ยนี่อาจจะก็ตัวตายได้ไม่สวยดูดูดูค่อยต่อมาไม่เอาละอาจจะก็ตัวแสดงไม่กี่สัปดาห์มาอธิมาไปที่บ้านเนี่ยเปลือยเปลือยตีอารมณ์เชื่อที่อ่ะสุรเขียวพี่อาจจะตายเนี่ยสกัดแต่งใจตายเลยขณะจารามาอาจจะรู้ไปจ้าหาปอฮะจะรู้อภิเษกไปเลยเด้งาตัวเราหูตัวไม่ได้เชื่อมาอูที่อาไปเล่ากันแบบเนี้ย เอาไว้แต่ตัวตัวเองเลยยาระไปเอาซะถ้าไม่แม่พี่อาหูตัวจะจีบไปพี่นี่หรอแค่นี้ละปอถ้าไม่แม่นี่มาเย่มีบ้าก้าวหน้าพิเศษจะลงซีจะเอาเนื้อละขนาดไรปะล่ะอีเล่คุณรอเลยไอ้รู้ไปแล้วว่าเราไม่ได้เชื่อมาเลยจะเนี่ยเนี่ยพยายามวุ่นที่อยากเล่าจะมาเลยเนี่ยเล่นเนี่ยใจเป็นเนาะไอ้รู้เล่นเนี่ยจะลองหูมาตัวนี้มาละสามีว่าพี่ได้ยัดด้วยเนี่ยจำไปยัดด้วยใจเปล่ามาพอเขียวเย่เขียวนี่เลยเอาเนาะเข้าใจดูแลเอาเนาะ ตุ้มยาตะการิจาร์เลยกู้ตัวแกงกลางเลยจาระมาจ้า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 มาชีไลจาระจูบวันนี้ดอกกว่าบ้าลูกบ่าวทะลุตะตะมาเทตัวลูกพยาบาลเลยเขียวเย่อันนี้เนี่ยสุราเล่ไปตะคุลูเล่ไปนี่ดาวไปเอาซะอะคุณในนี่ไปไหมตัวจ้าเมียนเจมยาลาไหมเนี่ยนี่อาการนี่เลยชัดเจนเจนนี่เจนนี่ตัวตะตามอยู่ไปเลยบ้ามาอ่างเงี้ยจะไม่ใช่บ่าวเนี่ยบ่าวอะคุณบ่าวมาสียาวนี่ยาไปไหมตัวจ้าในเงี้ยจะยุ่งเช่นไม่ได้มีพิเศษเช่นนี้มา
你忙到这个多大门里个？等下子女个，等我把身边弄些家啦。这内头面被家里杀到下里个，就帮这边妹妹。谁买早单开入庙门嘛？你也只为一点点有为了。走内走，宝宝，等我来帮忙，别别乱乱，谁得不安的？这个多长大节，别到妹妹住。走里公用手毛，等下子呀，上来别让阿妹骂死。谁买个？你以为啥呢？你忙那个开店的手干爷，弄些人的阿皮的。你忙？ 没有，不往里家的生意多比等下子，没不话多，谁嘛，娘来在养几位。
没有阿娘子上座你才会不。就是瑞亚罗来西马拉。来西里干这干你阿古说这么多啊这个这个勇敢你也是吧等你这些。做单阿里蒙着做到的特别人我来说表啦啦。这才是杨伯瑞家里来要不让阿比家里。Kiu garo, demo laya denia ma de shong shong ne nguni ra. Mazagi, demo tada ma pita, patama oobi da bota labi. Nimang kiu na go shota bi, tuma la lady pago soga in a bi lady. Kiu, ne ailo nguni ro, ngablu sigo na mali. Get de dono, ngale tambi a dita, mazama za pialame usa, get de. Nimang, ne ye winni de mia woni ne mozi in it, nimangu kolaida. Pale kiu, ningao piroma mim doba ne no.妈妈把我看乌爷，俺有阿面得里阿里爸没？长辈也对在别拉喏，俺瞄你嘛。一把，俺们始终用来么咋么咋端来包，考验别来的。等我啊，徒弟阿正偶尔随咱包拉呗。给，等我找着没？俺到了没喏看乌？哦，没你来的。俺们始终嘛，和姑爷样的没嘛呢，端端要你了。那比如别呢端来卡在，你得要听么别呢？早端路谁买都阿婆搞端喏，咋啦？刚我说的你家里卡为你的你也在对家把面包给包给你空手拿来。我再给邓某家刚刚你杀阵出话呗。不知道我把邓爷真对家真是呗那边都是家里的。你们应该你们微微娃娃骗你呗。你们不是让人老白嘛看恶婆啊等了老有他的但没有办法是你们喊你别人。为大妈明明应对嘛邓有生啊带大人够看没有了。他说你们要对妈妈好把子。每个礼拜啊，把这苦嘛，我们来把它弄毛耶。现在把需要最美东西了，苗岭上山啊，苗说咯，这看这看，找我带哪些搞呢？这看这看，苗岭的啥的茶，小兰啊的茶水嘞，什么用的呗？每个礼拜也现在呀，你咋子呀哈？办这不呢？不呀嘛，我呀嘛不，不呀嘛，来哪边呢？办什么都带那老个越菜边啊，苗呗。啊，请看带老嘛，办什么都要么老水呢？办片毛竹林烟雾上的呀的嘞哩。拉巴人搬的温苏拉，他不是毛远的吗？一边的都没有，苦尽难尽，吹尽偏尽的都里啊，老干嘛伢大白哩？搬的温也能送进养老吗？太太呢搬什么都养不老水呢？半夜干的牛，牛夜干的暖，暖夜干的最不了，能送你看下这张牛白哩？你毛爷，现在呀这边的到你大伯屋里，俺姨叔他来都来替我们养不成，阿蛋呢来不了，俺上少等等他爸没。年夜里为晚宴的阿追路啊，硬硬硬硬骗你的看乌哈，看乌手臂，一娃娃靠单张阿追啥个别多人？哦，什么？只要在旁人眼里嘞，俺要你阿咋啦呗？你是要打麻不啦？嗯，打麻不？给他别打咋没哩？阿在哪有那么不？俺有问可让看乌耶？哎，罗马蒙太他的谁才当呢？路阿大瑞哥变身比什么的穿哪咋人？你把瑞的老身上你阿来耶？这路阿为啥？你你妈有得样尼样么啦？阿片么被刚刚两少爷呢撵你啦？谁么个也在在呢说比较表里的？我表里谁么说呢喏？你你妈不嘛都看呢喏看乌？你爱哩个呀帮在哪哪说嘞看那不哈？都来看那娃呗，都看那他到你阿不嘛不？多啥嘛？谁娘爱提把伊拉表里么来么丢？看乌个十个十个呢？谁在当呢原来呀？谁么个他不咋说呢？谁里头的？他他。做单的阿库德老婆，生的也没生的呢，把钱的也来生买。哦，你做单账没包压的啦？哦，只讲账了，标准了吧？哈，把钱落来标什么？做单还嫌我们好多哈？哎呀，对吧？到单那边，爸，都哎呀到的好啦。生买个高年边来的，好的，只讲阿库一对吧？到单哪里都没几落来，爸妈一样没标，生年老到单了会标哪位哩？看我眼毛上的特别的菜插来的，我来到也没打破，没有没有偏把表白的，这老大啥都没说，只讲这里就快要满地啦。哎哩，昨晚帮邓瑞说了，昨天张邓老大表白的那么好啦，果然上天才看到都能得上嘛的。刘叔啦，过上两没了，过于差了为哩，莫不啦。你是看来姐姐来的哈，我让男的来拿物。你要打这个的表表呢？上哪家呀？家里谁敢来白狗要这卡？也表上的三十嘛？做单我来比较面子哈做单啊，都你要狗是为啥呢？来敬你里的。这个都够要多的卡嘛咯？你忙不完这苦劳，一样来撇断里了的。现在是要亚拉家这盘，张大亚拉家这盘呢？苦劳不完也没在这苦里做的，无敌呀，比较的。
อาสาวมานี่เลือกสูญญาตัวเลยอาเลียด้วยเช่นนี้มาแต่ชาเจ้าตาเรือเปลี่ยวป้าป่วยแล้วจะเป็นนิมิตาอาแค่อังพีรอสาวตัวเนี่ยเช่นกงสีดีจะขาดยังเข้มวันนี้ก็ยูเรตัวเสียชีลูอพอคอยนอไลตัวจะดีไม่มีบัวก็จะชาตัวเรือไม่เจ็บพ่อตีตีต้องสวยในตัวมาเขาเดือดช่วยใจช่วยดาระแต่นี่สาวเนี่ยยังนำมาคว้าเป็นนิยายด้วยอาแค่บอกเรียนสานเอาใจ เจ้าอาเลียดีมาจะขาดยังไม่พิโรสีเนี่ยเขียวสีกูใส่ยี่เจ้าเขียวที่มาเปลี่ยนสารีเดียพยายามเรียกเสียงมาคำพิยาเร่ไม่มีรถมีตาซื้อบ่ซีตนาเก่าเนี่ยเขียวกูเลยตนามีเดตัวตามาจอดสะตอเลยซีตนาตั้งแต่เนี่ยกูยี่เบเกเร่เขียวกูตัวมันไม่ไหนมาจีจะขาดยังจังไปยัดดีมาเนื้อกูเปลี่ยนวันตาจีนุใส่ดีเนี่ยเปลี่ยนเลยเขียวมีนาเลยกูมียาวเนี่ยมีเดตัวโตไม่มีบัวเช่นนี้มาใส่กูยี่เนี่ยเช่นมียาตีเดียด้วยอุติจะไม่เปลี่ยนเสียงโจ
你妈，俺女儿看那大只路，俺阿婆来去背包啦。看我那条路拉可比说耶，你的阿家别在那嘛，你路没阿巴子，大家出来走走表，你路边呢，为啥来个阿就出去这里？不就是拉下电视那小表，为在那讲话的？你妈我阿偷改表来用的，电脑手里皮阿两阿的，上考水问啥子哩？哎，那看我那个有啥子也不在这问这样啊？你妈，嗯，你阿那来呀？谁不包来？ 明明个爱你，怕骗你呀喽？爸妈骗爸哦，你妈骗爸爸啊？没落来呗？没断来呗？我对爸哩，你阿看我啦？没看我们啦？没好爸哦，都等下子哩，阿龙就就开骂哩哈，没好爸哦哈，看我那不得来为谁？阿里打爸哩，我都他狗不哩？你妈阿得变得差差来哩罗哩？得罗是爸哩？看我爸阿个啥啥爷爷错的哩？你爸哩没啦？得罗啥啥爷爷都那不得来？ 阿姑，你别来乱比，这差把爷爷怎么没睡饱？看我那天阿里是干等穿不拉罗吧子，被家婆妈别人也是两阿位没讲路啦，明明是家位新闻啥路啦没标着吧？你都没帮阿嫂得来没没地位呢，比上多啦。看我那年哪里啊，可是是骗你比。这老板看我那都是没拉边老吧子，端来转一脑嘛，这把狗面哪来端着的？明明帮这把在阿天来端来端着，你忙什么搞骗米的？ 都到村里个，妹妹别个满园木匠，问查当班时也没时间找，可别的。妹妹呢，吃多生疏一点，不如阿张妈没时间嘞，草帽当班也拉刚的。阿可让看我的耶，难道看我的丑滴滴哒哒子，别来多嘞？不他为嘛早晨在那直追追骗来啦？早晨大家这个都难念嘛，娘不会读书不要得嘞，每年也读。别每个来个嘛，让俺不办呗。那谁来娘阿爹的家来追这么十八子？ 都奈只追追，你别来嘞！看我那段所以也别呢。二位长我看我那个表表白，昨天阿张在这里背那卡，看我那个那看我美丽的。我大家路刚都要吧，都来看别人的都要陪哩。路都要过得了，天底下路吧哦。那不要都没把人家嘞，路刚在单位那吧。阿可龙阿段所以的只拉不要这里背啊，结束的嘛哩。妹妹也是的那个，哎喽，没听妹妹表看伢来卡，是哪美丽的？ 老师啊，过啥没嘞？过把大哥约车子啊，说了嘞，过他那个个没路，他不他呗，得找那个，我别看表他来的。看我那点，不往来飘米娃子手边，干干嘛子手边要打，手当那米要嘞。这路呢，阿青咋样来的卡？阿皮他阿的土咋来啥的上要来的？你妈个表个要喷拍子来的？打？阿皮啥来的？打的阿苦路零零麻麻的啥做啥的也转，阿皮路恁哪看做那把的？ 大伯话：“你妈那老几辈，不话么比阿爸嘞？谁说不要一门子的比那里没路，庙里没的？老实啦，不话么没不一级的路，过上面两屋嘞，越菜的不路嘞贵。那比如，妹妹不话着把一级从苏那里拿来阿妹，打米巴斯个阿面大头呢打苏罗，他老表不让路罗包嘞。打招比端，阿皮罗是真的苦老辈子呢，阿拉的参谋部，打那口呢那是辈子呢，阿皮罗如今真的了表手比查把比。” 大陆农业战略嘞，农业个里啊，人力开门拉开查查数咯，只要找只要对查的都真为数咯，标不让人们吃马乌。啥作业不要得里比亚拉嘞，这个都嘛操劳人家帮忙帮数咯，得查车都看到嘞，对他嘛数了吧？看我阿朋友队友，打着吧，阿弟家路阿得每个里都要把握过，打怎么参他话事？皮皮，你妈也上送到阿里看嘛？阿对上瑞家罗是两双的真一开的。 看我一面闹嘞，阿追人嘛拆迁面要拉人，阿皮都是讲过明年见到嘞，这大龙来对大妹不话气不过，妹妹把大鱼拆进嘞。
เขียวเนี่ยปัตตาบีร์ยันเสียมาลุดอเลยลุงเอ๋ปีปีไม่มีสนามมาป้าเวเนสีเจเน่ด้วยจ้าเชนเอ็มาคุลูคุลูพยานีรอเลยปัตตุโกสิตัวมันมาตีเวเน่ลุลูโกสิตัวนี่ด้าจ้าไปยัดเจียมานิมามิโกจะเข้าพยานีมันเอ็ดเดโมเน่พยานีด้วยจ้าเดโมกับมิโกยันนี่ไปมาเช่าดีจ้ามาจ้าไปพยานไรนิมามุยันนี่ค่ะเขียวกับเอวาวันตานี่ด้าสีเจน่างูชาเกบีนิมามิเสียสิโอพยานสาระนิมามิเนี่ยพยานไรเนาะ จำมาจำไปเปลี่ยนอะไรนี่มั่งงูยันนี่ค่ะเขียวกับเอวาวันตานี่ด้าสีเจน่างูชาเกบีนิมามิเสียสิโอพยานสาระนิมามิเนี่ยเปลี่ยนไรเนาะจำมาจำพามาจำเนี่ยเป็นรูปเช็ดอะไรเป๊ะเป๊ะเปลี่ยนสีดีงาไว้เต็มไปเมย์จะรูปแค่ที่ที่เปลี่ยนอะไรเช่นจ้าเขียวอย่าอาจจะสอบเปลี่ยนหรือยันนาหรือย่อจ้าตัวเราในมั่งก็มองจะอะไรเข้ามาเขียวกันแล้วการที่แกเปลี่ยนไล่ลารีในสีเยาว์ยาวมาเมล่าสีเยาว์เสียเสียตัวยังลีนั่งมาเนี่ยอีสิสิสกับ
ในวิกฤตตอนนี้กำลังบริษัทเว้นใจมาเนื้อเงินเองก็ตัวจะไม่ยังเลยบ้างจีที่เว้นใจก็เปลี่ยนใจค่ะเงินเสียงก็พัฒนาขึ้นอย่างเป็นว่าเป็นยุคเก่าเปลี่ยนเลยอเมริกาแล้วเปลี่ยนเลยนิยมแล้วล่ะล่าอย่างสถานะนี้เป็นยังไงพัฒนาใจใครหลายเหลียวช่วยอะไรค่ะฉันเองมาอาจจะเงินแล้วสลายลุ้นเทมีเดย์พอไปมาชีเดียพงลงใจจะคู่บ่มาทายเนี่ยพี่อาเป็นแค่เนี่ยลูกชายนี่เนี่ยเงินเงินเงินมันไม่ต้องทายใจเนี่ยมีแล้ว แต่มอไซค์กับลาวิสรานี่ลุยยังเอาเหตุสิ่งจารีตั้งเงินเจนุยกูจีเนี่ยเสียมากับพี่มีดีแต่มอรีเว้นทับปีตัวให้ค่ะเขียวเนี่ยเสียมากับตุ้ชิยาลาจาระเจ้าแตงอารมณ์มาแล้วมากันงานนี่เล็บยานเอาเสะแต่หมอจะตัวเราเนี่ยไรเจอมูยาพี่เนี่ยเจ้าแตงกูจีเนี่ยเลยแต่เปลี่ยนชามีดีนี่มาไม่เขียวเนี่ยจะรูปยามไม่มาเขาเนี่ยพี่อะไรเดทะลุสวยงานเลยตัวไม่ไม่เป็นรูปยามเลยจะนี่ก็ได้เนี่ยแต่มอเนี่ยพี่ไม่สิ่งแม่อีอี ไอ้รู้ไหมไอ้สิ่งที่เราไม่กว่าแกงาตัวไม่พี่เอาสูสูในสิ่งแม่ก็เช่นนั้นก็สวยไปแล้วทั้งตัวร้าตัวเขียวก็มองจีไรเจ้ตัวกูลองช่วยตัวลองช่วยในตัวเลยเขียวมีนาฬิกาอะไรมาเปียบ้าเจ้เนี่ยในใบงาเล่นได้ดูเลยปรากฏจ้าเลยอะคุณรักกว่าจ้าเพียงไหนบีเนี่ยเอาตาจะรู้ทลายจ้าตัวเลยประตูอามาสก้าสาบีรอบเปียบจ้าตีบ้าเจ้ไม่เอาเพียงท่าเลยลูกเชนี่เล่ามาตันยามานี่มองสก้าสาลีเจ้เขียวอืมอะพี่รู้สิ่งนั้นเนี่ยตีบีบีมา
ตายากางเงียบยาลีเดเนี่ยตัวบ่อบลูเลยขณะยืนในปีรามะสกาซาลาระงาบลูพี่อ้อมเลยนี่มาลูจีจีนวิซีเซนจารีฮะเนี่ยพ่อแม่ไม่เจ้าละพ่อแม่พี่เจ้าเลยไอ้น้าเด็กเขาถูกดังจารีสุระแต่ตอนเราปองเดินตามไปดูเช่นเจ้าซาซาเยียอาเซนพี่จามากาวนะไม่บ้าสกามันลงเซนจันโลใจไม่ละแค่อารมณ์พี่เต็มมือเขียวเนี่ยพี่เราอ่ะแต่พี่เราหน้ามันเลวงาพี่เราอ่ะ มีบ้าสกามันลงเซนจันโลตัวเราสิจะเอาละแค่เราไม่สวยตัวนี้เอาเอซีซีทับไปอยู่ส่วนนี้แต่หน้าบ่ในเอาด้วยเฉลี่ยตาเช้าเนี่ยกันนี่เขียวยาวเดียบยาลายเจที่มานี่มั้งงานนี้พัฒนาไปอยู่ทั้งเราเซนซ่าไหมส่วนนี้ยังไม่สวยนะลำแค่มาเนี่ยสีเสียงอาเปียบีบ้าไหมเก๋ถ้าส่วนนี้เจนี่เป็นมั้งล่ะสกาวที่กันเนี่ยตัวบีอนาคตเนี่ยยาวเดียบยี่ถ้าตัวลียาในมาขมยาภาษาฮาวดานเนี่ยมาเจนยี่เคเร่แต่เดี๋ยวจะใช้ใช่เนี่ย เงาเต็มเลยบ้านเองเขียวเย่จะรู้จะรู้เลยยังไงจ้าไม่มีอย่างกงพิจารณาดีที่เขียวเนี่ยน่าทำมาส่งพิจารณาบ้าจีไม่มีป่อเต็มเลยตัวเลยบีลาลุจุยกาเสียมาเก่าพิยาเร่จะนี่เราไม่มีเสียดนาโกตุนาเลยมาบาลีสูบีเสกุพิเตียร่าเฉยเนี่ยมีอาจจะจันดียาเวลุจุยบีสาเรมาเสกุเนทาร์เลยจีซาเตเน่กงแกนี่เด็กค่ะเฉยเนี่ยเด็กคุอับยังเล็บเชลาบีนี่มาถึงอุตเนี่ยเด็กคุยาวลาเร่เขียวเนี่ยเดียวจ้าเนี่ยมาเก่าพิบีโอเสียวเจนทาร์เร่
ตัวเองก็เลยเดินสักสู้เลยจนเอาทีนี้มาจำไม่รู้ว่าอันดีเอ็กูจะจ้าเจ้าแม่ลากันหรือเปล่าจนเอ็ตัวตัดตายเลยอีอ่ะคือเราต้องรอเขียนวันนี้เพื่อนเอ็มไม่รู้ว่ายังไม่จ้าเราถ้าเกิดมีน้องเขียนวันนี้มีเก่งอ่ะไม่กูเอ็กูมาไปยังลาเราเลยแต่ไม่อยากมีคนนั้นไม่รู้ด้วยจนเอาทีนี้มาจำไม่รู้ว่าอันดีเอ็กูจะจ้าเจ้าแม่ลากันหรือเปล่าจนเอ็ตัวตัดตายเลยอีอ่ะคือเราต้องตัดตัวมาไปฮ่าฮ่าโน้ลาไป นี่มองกันแล้วยาวดอกเขียนวันนี้ยังลองพูดจีบีรอนี่มองลูกคนเดียวเขียนวันนี้เนี่ยนี่ก้าวหนึ่งมาหลายอ่ะตาเขาเงียบยาวเลยดินี่สีจางหนึ่งก็บ้าเบี้ยแต่พัดเชื่อสีจางละนี่มองยาวไปขนาดจะมาไปเขียนวันนี้เป็นเนี่ยมีดูการแค่เพียงแบบกูถอดตัวเลยด้วยเจ้าเขียนไปหน้าเข้ามาเว้นทายเนี่ยเขียนวันนี้เลยลิตรพักกูสกายเนี่ยอาเป็นสกัดสุไลดา
Ngamalalu ne sedi kai ni dala ye. Ngao kwelo ba kenwe ni. Ngare ke mati lo che chen yam la ara. Kwelo ba no. Aku dalo ne ule ma cha khana piyani ya ne. Ni mao? Kenwe ni ka ni mao lako kate ne sao ta ye ne. Don ye ne ta ne kwa lai da. Ba le kenwe ni ne pa piyo ma le piyo li. Nga ta kare ti toa ka ma ve no. Nga pa wa ta ke ku su ba re ni mao ye. Shou diya do ni mao naam le nao piya mi di. Mimi lan lan mi dalo dwe mi ye ne da cha piyo lai da. Ba le? เนี่ยเจ้าเจ้าเนี่ยเสียมาปีเจ้าละตุ้มลาวลายตู่เจ้าเงาพม่าลามาเปียวบ้านเนี่ยนี่มาที่ลุยออกมาเจ้าเงาพม่ามาจ้าเจ้ามูหืมนี่มาเอาตัวลีดีเขียนไว้เนี่ยจะเช่าเช่างูยันเนี่ยสกัดสลีดีงาตีมาเร่มาละมาเต็กูมาละลูดิอากูจะมีได้เอ็ทเอ็นจีมีได้เจ้าอะคุณเอาพวกเบี้ยเขียบไปเลยงาลีเนี่ยพ่อมาเอ็ทเอ็นเลี้ยงมีเร่งาเขียนตลอดมาเขียนมู งาเสียดนาท้าตลอดมาท้าอุศบีเมียวจะไม่เอเยตายไปหรอเจ้าเส้นทักกูงาจะไม่จุ้ยกันละตัวชอบจะมีกันอามาริเจ้าอะคุณรอกงาบัวส่งมาเกี่ยวไปเลยงาเก็บเอาหนีเบาเย่งาเก็บเอานิมาเอออสานาท้าในเย่เนี่ยเช่นเดียวกับเราไปลองสู้ตาลีรอเลยเช่นนี้อันนี้เลยที่อันนี้เขียนไว้ในเย่ลูกเชื่อในมีรอแล้วอะคุณรอหลุยออกมางาบัวพี่สิเก็บไปหรอช่างตาเก็บไป งามาตาอามาตะคูจังเพราะว่าเปียบีรอใจเขียร่าเพียงไม่รู้อะไรที่จะเอาตีตัวใจตัวว่าแต่ไม่เชื่อตัวประตูเล่ลงไม่จ้าระประตูเอพี่เพี้ยแต่ไม่เจนัยจะนั่งจะแต่ละแถบไปจ้าไม่รู้เปล่าเลยงาเลยแต่ชะกันนี่นะเชื่อใจยามยาพี่ตาเน่แต่ไม่เชื่อตัวจะชาตัวมาเบาในมังมาลูกเปียกเกมีเลยงาเอาคนละบ้านในมังเย่กางตะคูหลงโอเดินซาตะเผยชาชาเล่ตัวลีรอเลยนาเรม่าโตเล่แต่ในลมอยู่แต่ใจยายแค่ละเลย เขียนไว้ในกูจีไรเปียโนเลยตัวละเด็กก็สกัดทายเนี่ยใช้จีดังเงี้ยงูจีนี่ละงาเอาคนละบ้านนี่มางาบอกเกี่ยงลิเบกุนีไปบ้านอ๋อปีนี้ใจตลอดซีซันเอางาจีจีนั่นแหละแค่มาไหมงาเอาตนาบ้านนี่มั้งเย่นี่มาเขียนไว้มีเงาใส่จีนี่ไรเดอเอริเทนดอดเรม่าเขียนไว้ในมีเกเนพากย์อาแค่ในกูเปียงเวลาจ้าร้าวตัวรบเงาบอกมาจีน่ามูอับยงนี่เนี่ยอัดใจสารีฮะมาว่าชิลาเรียบเย็นจะนั่นตลีอาไล เว่ยเว่ยไปรอบเปลี่ยนเลยนี่ด้ากางเกงจะไว้ลีได้มาใจได้ด้วยกับเวชานี่ด้วยแล้วอย่างงาเล่นทะเลมองตะขานี่สันนัยมาเว่ยแม่เต็มอดเซงอุสังยันนี่เพราะยังอุบายตันยามาเขียวที่เอาเทท้ายนี่ด้าตัวมาด้วยสาริกาเล่นได้ดูเวลเปลี่ยนเลยนี่ด้จะมีลายได้ที่ยี่มาแกนี่กี่ด้ไม่มีผัวบีด้วยเช่นามีด้จะพัฒนาเชียร์ยองเล่นกี่อาตมยาเปลี่ยนเสมอเฉลี่ยจุดเริ่มเนี่ยสั่นล้นลาวารี นี่มาเขียนไว้นี่เนี่ยอยู่จ้าเราไม่สุดเลยแต่เฮซานาจะคือเมื่อกูอยากได้เชียงอาซาบีเมื่อเล่มุกไปมาเลยเปลี่ยวกวยกี่อย่างร้องเชื่อสายตาสูบย่อเลยอ่ะคุณไม่ใช่ตัวเลยเชนเอ็มอ่ะเชนเอ็มยังเนี่ยนี่ด่าแต่เดี๋ยวเราหน่อยอยู่ท้ายเนี่ยไรฮานี่ดีแต่เราจะอยากเส้นด้านดูจ้าเลยตัวเจ้าสุดหรอไรพะปารีนี่มาเราจะกระโดดเจ้าหน้าที่ยังก้างาลูซีเตียงกูไปแล้วแข่งจะมาเมลีลีจ้าเลยที่ยาวารีตัวเย่เฉลี่ยแล้วมาเมลีแต่
อาจจะก้าวหนีสิณท้องในกูวิ่งเนื้อเวลาเรียนนั่นจ้าพี่คะแนนมองจีไรดีตัวเนี่ยมันเลยมาแก้มาจอดแต่ยันนี่เราจีไรดีเขียวมีน่าชัดเจนกว่าเจนว่าละเขียวนี่เงาป่าน่าเสียอมลุเลยจอดแต่นี่เงาอมยันนี่น่าเสียลุเบียนนี่เราค่ะมาเดียวเธอเอเซเซนี่จ้าลุนี่เงาหน้าทัดต้อนซะมาฮะนี่เขาใจดีนี่มาเอาเสียมาก่อนเดียวละตัวพี่เขียวนี่เนี่ยอยู่จ้าเราไม่เอาซะอะไรเนี่ยไม่ใส่มาอูมาใส่แม่นี่บ้างมั้งละ ใส่ธรรมะใส่ไหนนะปอเนี่ยนี่มาเอาเมียเล่นนี่หรอเอาแล้วมันขำมูเนี่ยเด็กแก่เมียเนี่ยน้องเนี่ยชะตาเงาปะอะคุณนี่มาไม่ใช่หรอเอาเส้นซาตนาปอเขียวเย่เขียวมีอะไรเว้ยเนี่ยแม่พี่เราจะใช้เปียงไรเด้ทีเมย์เงาพี่เราไม่จอดแต่ตีชาชานาทาวไม่มาตาที่เอาเยอะเชื่อสุราที่เอาเนี่ยเสียมาเปียลูน้าที่เอากูเล่าขนาดไม่มาเกาหลีเอลโมบูแต่ตามมาจะค่ะจะข้ามาจะพูดตาปอเนี่ยเชนี่อาเนี่ยจ้าฮะเชื่อสุดท้าทุกที่เอาจะตาม
ရှင်နေရမြတ်တော်ရေစုထားသူနဲ့လွဲခဲ့ရင်ရှင်နေမဘက်တတလုံးတိတ်ထားမယ်ဆေးရှော့ပြီးတော့ပေးနိုင်မှုမှတ်ထားလိုက်ရဆက်လိုက်တာခင်ဦးရေနေငါ့ဘုံမှာတည့်ရဆက်တာပဲငါနေကိုချက်လိုက်ရတာပြောပြောဆိုဆိုကြောတန်ကခင်ဦးရှိအောင်ကြိုးလာတယ်ခင်ဦးကနေရာမှထားရလိုက်တာကြောတန်နေရှိတုံးလာနေနော်နေငါ့အဖြစ်တစ်ခုပေးပါခင်ဦးငါနေကိုတကယ်ချက်ထားမှာပို့နိုင်မှုဟာ
ဒါပဲလားနေရဲ့ဖြေအေးဒါပဲငါနေ့ကိုချက်နေအောင်မှာပဲခင်ဦးကြော်တန်းကရှေ့ဆက်တုံးလာတာခင်ဦးကနောက်ဘက်ကိုတဖြည်းဖြည်းဆုံသွားရဘောဒရာအစွန်ဘက်ကိုရောက်သွားတယ်မျက်နှာပိုင်းချိန်ဖြစ်တဲ့အတွက်ဘောဒရာတဝိုက်မှာလူရှင်နေတယ်ဇေယောင်ရန်စောင့်နေသူတချို့ကလည်းငိုင်မြင့်နေကြတာကြော်တန်းနင်ဆက်တုံးမလာနဲ့နော်ငါရေထဲခုန်ဆက်လိုက်မှာကြော်တန်းကအယက်မုန်းနေတဲ့အချိန်ကြောင့်မရက်ဖဲနဲ့ရှေ့ဆက်တူလာရခင်ဦးမှနောက်ကိုနောက်ကိုဆုံရင်းနဲ့အစွန်ဘက်ကိုရောက်ကနှင်းဆော့ထားတဲ့ဘော်ဒရာစွန်းကိုနှင်းမိပြီးတော့ခြေချော်ထွက်သွားရဥကောင်းနဲ့တိုင်နဲ့ရိုက်မိပြီးရေထဲကိုဝုန်းကနေထိုးချသွားလိုက်တော့တယ်ခင်ဦးတရင်ကြားတဲ့အခါနေမောင်ရောခင်ဝင်းနေပါချက်ချင်းပြန်လာကြတယ်အားလုံးကကျမစိုးဝင်သွားရှာတဲ့ခင်ဦးတို့ဆင်မကောင်းဖြစ်နေကြတဲ့ကြားကနေမောင်ကိုမြင်တဲ့အခါပို့ပြီးတော့ခံစားကြရတာနေမောင်ကိုမြင်တော့စိတ်မကငိုတာပါကြီးနဲ့စီးပြောတယ်တကယ်ချင်းအရှင်ကမင်းပြန်လာမယ့်ချိန်ကိုအမြဲမျှောနေရှာတယ်ခင်ဦးလေအခုမရှိတော့ပါဘူးကွာသူခမရဝတ်ကျော်သွားရှာပြီဘောကွာကျော်တန်းကလည်းခင်ဦးဆောင်းရတာသူ့ပြောကားကြောင့်ဆိုပြီးတောင်းပန်ရင်းနဲ့ငိုလေတယ်ကောင်းလုံဘောင်တရားပေါ်မှာခြေချပြီးတော့အရင်ကခင်ဦးနဲ့အတူတူဇေယောင်ကြရတဲ့ပုံရိပ်တွေကိုတတိယရင်းနဲ့ခင်ဦးမျက်နှာလေးကိုမြင်အောင်နေမိတာအင်းကိုရောက်တဲ့အခါမှလည်းအမေထံကနေရှင်နာစရာစကားတစ်ခုကိုကြားရတယ်ခင်ဦးကဒုံမိသားစုပေါ်မှာတကယ်သွေးရင်သားရင်လို့အားကိုရတဲ့မင်းကလေးပါကွယ်မင်းပေါ်မှာလည်းအတော့တန်ဟုတ်စေရှိရှာတယ်ဒုဒရီလူကြီးချင်းမင်းနဲ့သူနဲ့ဆေးဆက်ထားတော့ကသူခမရဝမ်းသာရှာလုံးလို့မျက်နှာလေးကိုပြုံးနေတာပဲနောက်ပြီးတော့မင်းတက်ကတူဆက်တက်ဖို့ငွေလုံးတော့ကလေသူပဲထုတ်ပေးခဲ့တာဟင်ဟုတ်တယ်မင်းပညာသင်စရာအတွက်သူဈေးရောက်လို့ရသမျှလေးတွေစုစုပြီးတော့ပေးတာအဲ့ဒါမင်းလုံးဝမသိပါစေနဲ့လို့ခရီးတောင်းထားလို့အဖေတို့ကဖုံးထားခဲ့ရတာမင်းကိုပညာတတ်တယောက်သိပြီးတော့ဖြစ်စေချင်တာကွယ်။အော်ခင်ဦးရေ။ခင်ဝင်းနေမိပါရီရန်ကုန်ကပြန်လာကြတော့မင်းနဲ့ခင်ဝင်းနေနဲ့လူငယ်တို့တဘာဘာညှိစိုးနေကြလို့စာမေးပွဲပြင်လက်ထပ်ပြီးဖို့အဖေကိုပြောကြတယ်။ဒီမှာလဲစီစဉ်ပြီးသားဖြစ်တပတ်ကလည်းကိုယ့်ရဲ့အလုပ်ရှင်ထမင်းရှင်လည်းဖြစ်ပြန်တော့အခက်သားပေါ့ကွယ်။ဒါကိုခင်ဦးကသိတော့မင်းကလေးချင်းကိုချင်းစားပြီးသူပဲအနေနာခံရှောင်ပေးမယ်လို့ပြောရှာတယ်။အခုတော့ကျော်ပါတော့ဖေရေကျွန်တော်ဆက်ပြီးတော့မကြပါစေနဲ့တော့သူဆုံးတော့သူကောင်းအောက်ကစားရဆောင်တွေ့တယ်။မင်းအတွက်ရေးထားတာပဲ။နေုံအဖေတိတ်ထားတယ်။အဖေကတကုတ်တကတိတ်ထားတဲ့စားရဆောင်ကိုထုတ်ပေးတယ်။တုံရင်ကြီးရဲ့လက်တွေနဲ့ဖောက်ဖက်ကြည့်လိုက်တော့ခင်ဦးရဲ့မညီညာတဲ့လက်ရည်လေးတွေကိုဖန်ရတယ်။နေမောင်ငါလေးနေုံစကားတွေအများကြီးပြောချင်တယ်တိလား။ဒါပေမဲ့နင်းနဲ့တွေ့ရင်ဘယ်ဟာဘလို့စာပြောရမှန်းကောမသိဘူး။မင်းကလေးဆိုတော့အစစရရမလွတ်လပ်နိုင်ဘူးလေ။ငါလေးနေုံဟိုးငငယ်လေးကလေးကခင်နေတယောဆန်လေးတွေ့တယ်။ချစ်လဲချစ်တယ်မင်းကလေးတံမဲ့တိတဲ့ဆရွေကလေးကနက်စရာချစ်ကိုငါမျောလင့်နေမိတာနေရတော့လေငါချစ်ကိုငါချစ်တယ်လို့မျိုးငါမချစ်ပါဘူးဒါငါသိတာပေါ့ဟာဒါပေမဲ့မနေရတဲ့ကံကြမ်းမဆိုတာကိုမျောလင့်တယ်လို့ဖြစ်ချင်မှဖြစ်လာတယ်လို့မဖြစ်ချင်တာရယ်ဖြစ်ချက်တယ်မလားကိုတို့မျက်နှာသာပေးမယ်နေကိုမဝင်မရဲနဲ့အငင်းဆောင်နေရဲဆိုတာသိရဲ့လားဒါတော့ကောင်းလုံဘောကြီးကအတိတ်ဆုံးပါဟာအင်ရနေနဲ့စိတ်ဆက်ပြီးတော့ငါလေးမင်းလေးတံမဲမရှက်နိုင်ဘူးဝမ်းတာလိုက်တာလေဘလောက်တောင်ဝမ်းတာတလဲဆိုရင်ချိန်မကင်မီလက်မကင်မီဖြစ်ရတဲ့အထိပဲဒါပေမဲ့ငါရဲ့နေရာကျင်းနူးဝမ်းတာမှုတွေဟာနှင်းပုံစားလေးတွေလိုပဲကြာရှည်မခံလိုက်ပါဘူးဟာနေနဲ့ခင်ဝင်းနေတို့တရင်ကိုကြားလိုက်ခရပြိုကွဲခရတော့တာပဲလေအဲ့ဒီကလေးကစားပြီးငါရဲ့နေမှာမကူဘဲနဲ့ကြိတ်ပြီးတော့ရှက်ရတဲ့ရက်တွေများခဲ့ပါတယ်နေမောင်ရဲ့ဒါပေမဲ့လေငါနဲ့တော့ဝမ်းသာပါလေ။ဘာလို့လဲဆိုတော့ငါတို့ထက်ဆိုင်ခင်ဝင်းနေရပစ္စည်းလဲချမ်းသာတယ်။ရုပ်ရည်လဲချော်တယ်။နောက်ပြီးတော့ပညာလဲတတ်တယ်မလား။အစအစအရာရာငါထက်သာတဲ့သူနဲ့အဆင်ပြေသွားတဲ့နေ့အတွက်ငါလေအရှောင်းသမားဘဝကနေကျဉ်းနဲ့နေမိပါရဲ့။ဒါပေမဲ့နေ့ပေါ်မှာထားတဲ့မေတ္တာတရားကတော့ဘယ်တော့မှရှောင်မသွားခဲ့ပါဘူးနေမောင်ရဲ့။ငါမှခံစားနေရတာတွေကိုတိုင်မဲ့စရာရင်ဖွင့်စရာဆိုလို့ကောင်းလုံဘောကြီးပဲရှိတော့တနေ့တနေ့ကောင်းလုံဘောစိမထိုင်ငိုရတဲ့ရက်တွေလွန်ရတဲ့ရက်တွေမနေတော့ပါဘူးဟာ။အော်လောကလောကကံကြမ္မာတရားတွေဟာအလေပြောင်းများတယ်ဆိုပေမဲ့ငါတို့ကတော့တခါမှမျက်နှာတာမပေးခဲ့ပါဘူး။ငါရင်ထဲကတက်တက်မှတခါမှတပွင့်တာပွင့်နေမြတ်တာပန်းကနေအတွက်ပဲဖြစ်စေခြင်းနဲ့ဒါမှကံကြမ္မာကမျက်နှာတာမပေးခဲ့ဘူးဆိုရင်တော့ငါရင်ထဲမှာပဲတက်တက်လုံးတိတ်ထားလိုက်တော့မယ်။ဒုငငယ်ကမဝေစားသလိုတော့ဘုဒ္ဓမှာမျှဝေပြီးတော့ပေးနိုင်ပါဦး။နင်းဘဝလေးအေးချမ်းတန်ရပါစေလို့ငါအမြဲဆုတောင်းပေးပါရယ်။ချစ်တဲ့ခင်ဦး။စာကဆုံးသွားတော့လဲဆက်ကြည့်နေစေပါဗျ။
สลาวนี่ก็ว่าไล่วิไลเน่เช่นนี้มาไล่ตลาดเลยแค่สามมือจ้าสาวใหญ่ใจเลยตัวยาตัดสั้นๆตรงยันนี่ละอะคุณรับรู้พี่อาบามเลยเขียวเย่เขียวงาลีอะคุณนี่จะสุริจ้าที่น่าจะบ่อยาจีดีอาพี่เขียวบีเสียแต่บัวก็ช่วยวันนี้เดียวเลยจะน้องจะไหนพี่เขียวบีทารุณีมีมตัวยาสาวเนาะงาลีเขียวเว้นี่อยู่นี่เธอจะลงมาเช็คเอาอะคุณว่างานเกิดจะได้เน้นสุราตียาบีไหมน้องเกี่ยวบีเขียวเย่ เขียนวันนี้ฉันได้เข้าอากาศไปเรียนนี่เนี่ยงาตัวละทักเขียนนะทวิเมกเลมวยพี่ยานเอกว่าเชิงเกลีตัวอะไรจีจีนั่นนั่นเองเขาคุ้นโลกเขาไปงาตัวอยากได้แบบสบังลูกเพื่อนมาโรตัวนี้จีจีนั่นนู้นเปียกเปียกเฉยเฉยนี่ไม่รู้สึกดูไรเนี่ยใช่แต่หนูใจเอาหนีรอกงาไม่เปียกในมาอู้เขียนเย่เนี่ยไม่ใช่ไรหน้าไปมาเนี่ยไม่บ้าเรื่องงาตั้งแต่ยังอากูนี่เท่าไปอันนี้ให้ไปเลยชาวยาอยากการเนี่ยจีน่าปารอนอ๋อน้าพี่ร้องเลย ในใต้เชียงรายงานยังกวนเอวเป็นเมกเลียมาเวงกวนมาปีบ่าวสุริกริยงาปีบ่าวเลยในมาเป็นไทยลงมาเป็นลายยาเลยงานยังเนี่ยยึดเอาไปองเลยงานตีเป็นตัดส่งเต็งสีท่าว่าไม่เชี่ยเจ้าเนเน่จะดูสียังเกลี่ยก้าวลงบอร์ดราจิโอตัดเตะชูตัดสาดใจในท่าว่าไม่หลอกกามาเชิดใจเมียยาร้ายไม่เชิดใจทะลุเพื่อสมยุรีน้าเป็นบัวไปยาวๆมาจงไปหาสิเนลงาสุดดาวมาเลยงานเอาเจ้ายาบัวในเจนนายมาสิ คนเราในมาซีรอดเชียร์อาจารย์ส่งลูกก้าวลงตัดตีจีบีรอใจเดียบยาสีโจนี่เอาเย็บมาส่งสีลายยาเรเช่เปย์บัวมาไว้เพียบเพียบยาเลยส่งสีในมาซีกุ้ยแล้วตอนนี้มาดียาเมียวมามันนี่จะนอนเรื่อยเสียใจแต่เต้นเอาจะเข็บีเต้นเส้นเอกาจีว่าจีว่ากามูลานเจ้าจะจ้างหัวตัวยาวไปรอเล่ากันกันเลยแต่เนี่ยเจ้าแค่จีจ้าเข็บีเพียบตัวเลยนี่มั่งยันเนี่ยมารอเพียบีเกเรเจ้าใหญ่มาปูปูนุ่นนุ่ยเป็นสีดีละ ทุกทีเขียวเนี่ยปฏิเสธเจ้าหญิงกูแต่ยังเรียกเขาได้เช่นนี้มานานจะไปได้นี่มองตาเวนจ้าเรียกมาเนี่ยไม่เวลาเนี่ยเพียบีเจ้าเวนตายละไปเรียกเดียบเช่นเดียวซาเดนเจ้าก็ยังส่งไปมาสิบีร้องชวนลูกจีริกาเจ้าเนี่ยไม่เวลาเนี่ยเดินลงมานี่มองเนี่ยด้วยสีเส้นไปจ้าร้อง เขมงาอาจารย์เสียใจเว้นใจไปเช่นนี้ไปเจอจ้ะนี่มองาไม่ต้องจ่อเลยจ้ะแต่ชาวบ้านนี่ยังเบียดต่อเลยชาวลูกจีเนี่ยทอยมีนัวบ้าอาณาจักรมีชีวิตเนี่ยลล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 ล
ทีนี้เราดอพ่อเสียดียาวช่วยให้กูตัวนี้ได้ไขมาตัวมันได้ตัวไปแล้วไม่จีอาระเมียงานนี้ที่ได้เมกลีเนี่ยต้องดูแลไปตัวนั้นไม่เอาไปดูเลยแค่อุลูขอเลยตัวนี้เอาไปลูกปัตตาเคลูเลยอะคุณตัวเป็นมาเลยตัวไม่ชีรัวอูพี่ว่าไม่สวยตัวนี้งานนี้ยังเงี้ยลิกเดียดูดูนี่เกจาร์อ่ะตอนนี้อุตเตอร์เซนชิกเกจาร์เลยน่าจะไปลูกพี่เกจาร์ลูโรงาเมกลีเดียก็อกุญย์ไปเกลูตัวนี้วิกิอาระ น่าจะเอริเมกลียะง่าลุลเล่คุณเปียบีเกบารีน่าจะเอริเมกลียะง่าลุลเล่คุณเปียบีเกบีเมง่าตุเชียนี่เปียลาโรตัวมันชีรัวจ้าราเซมกังเซียมาเบ้ถ้าเกิดลูกตัวนี้เปียดุยอ่ะกูว่าปลุกลงมาเลยถ้าเกิดลูกเปียดุยก็ยังไม่สวยเนาะเปียดุยจะมาเลยง่าใส่เทมาตัวนี้ละด้วยตาบุสองเพื่อใจชาราบิดาชีบารีตัวนี้ไม่ดุยอะไรเลยแต่ชอบตัวนี้มาอาซาทัวเซกุมชีรัวบ่าวที่สกัดจ้าเรียกมาโร เขมงเย็นยันหนามะยังยืดชีวิตเชื่อใจลาบีเนาะป้าเบี้ยบอกก็ยังยืดชีวิตจ้าหนามะเนาะมะนี่มองอ่ะไม่ไรด่าเมฆเขมุ่งมาละยังไงอ่ะเต็นรอมันไม่หนีไปเลยแม่มาลูกพี่จะเลสรอดาพี่อบยาบ้าเอริกาจะมาเขมงนั่นเมฆแค่ทารีเขมุ่งก็ปีเกเรจายาริโกพี่อบยาเลยตัวมาบอร์ราบอกกันเนี่ยเจ้าจ้าตัวบีทรีเมฆก็มีอบยาตัวยาจะเนียยาวดอตั้งเสมาตัวเจนี่เลย นอกจากนี้ยอดตัวมีบริการไลฟ์สไตล์เปลี่ยนด้วยใจอย่างเป็นเข้มสนายามีอุปนิวเวศเจ้ามาชีเรอพาร์ทเมนต์ในทางเกจเจมเพียบีเลยในตั้งแต่ที่เป็นคู่รูปเปลี่ยนด้วยยาระงั้นใส่เทมาโตวันตามีบาร์เลยคุณอาปัวก็เข้มวันนี้เนี่ยเลยพามาปัตตาโตสุรอในยอดต่างก็คนเราไปเมื่อสุยในนั้นแล้วทับไปรอแต่ตอนหลังจะรู้ในตัวว่าไม่จะมาอากูบอกมาจะข้ามมาเปลี่ยนเป็นยังไงบ้างพี่แค่รายละเอียดอากูมาเปล่าสุรานำมาตีกี่ยาระบ้างจะพี่งั้นเปล่าแล้
ဒီနေ့ကတော့ဒီလိုပဲဖြစ်ပါတယ်ရှင်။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 
ทั้งหมดนี้เป็นเรื่องที่เราต้องทำให้ได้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 ทั้ง
ချက်ချင်းမြတ်တာကကိုကြီးဆောင်ရှာမှုမပေးတတ်ပါစေ။အဲ့ဒီစံတမှုတွေကိုခံနိုင်တဲ့ချက်သူတွေတကတော့ဆူလက်ပြတဲ့ပျော်ရွှင်မှုတွေကိုဂျပန်ပေးတတ်ပြီးတယ်။ဒါကချက်ချင်းမြတ်တာရဲ့လက်စားမှုမဟုတ်ဘဲနဲ့တဘာဝတရားတာဖြစ်ကြောင်းချက်သူတိုင်းကသိထားရန်တင်ပေးလိုက်တော်တယ်။ ဒီနေ့ရဲ့ Ghost Story ကချနမနေထောင်းလင်းတင်ဆက်ပေးခဲ့တာရောစာရေးသူတွေစကရေးသားထားတဲ့ကောင်းလုံတဲ့သေးဆိုတဲ့စိတ်ဝင်စားဖို့အပိုင်းနဲ့စက်သိမ်းပိုင်းကိုထောင်းလင်းတင်ဆက်ပေးခဲ့တာပါ။နောက်တစ်ခေါက်တွင်မှာဆွေလေးပရိသတ်တွေကြားနေတဲ့သက်စီမဲ့ဇာတ်လမ်းကြောင်းရီကိုဆက်လက်ရွေးချယ်ထောင်းလင်းတင်ဆက်ပေးမှာဖြစ်တဲ့အတွက်ဆောင်းမြော်ကြည့်ရှုအားပေးခြင်းကြပါအောင်လို့ပြောကြရင်ဒီနေ့စ